남의 눈에 피눈물 나게 하면 과연 어떻게 될까요? 하늘이 내린 기막힌 처벌, 그 충격적인 반전을 지금 시작합니다. 살을 내는 듯한 매서운 겨울바람이 낡은 문틈 사이로 거칠게 밀려 들어오던 아침이었다. 고요하던 집안에 갑자기 날카로운 소리가 울려 퍼졌다. 펄펄 끓어올라 김이 하얗게 피어오르던 뚝배기가 허공을 가르며 날아가 부뚜막 벽에 부딪혀 산산조각이 났다. 뜨거운 국물은 사방으로 튀어올라 며느리 연화의 하얀 옷깃과 가냘픈 목덜미를 붉게 물들였다. 시어머니는 마치 도깨비라도 본 듯 두 눈을 부라리며 씩씩거렸다. 시어머니의 입에서는 모진 말들이 독사처럼 끊임없이 쏟아져 나왔다. 이것을 사람 먹으라고 끓인 것이냐, 아니면 집짐승에게 던져줄 구정물을 끓여온 것이냐며 고래고래 소리를 질렀다. 김이 여전히 피어오르는 국물이 식었다고 트집을 잡는 것은 며느리의 기를 꺾으려는 뻔한 억지였다. 늙은 여인의 찌푸린 얼굴에는 가난한 집안에서 데려온 며느리를 향한 깊은 얕잡아봄이 가득 배어 있었다. 연화는 뜨거운 국물이 목덜미의 연한 살점을 파고드는 쓰라림에도 아프다는 소리 한 번 지르지 않았다. 그저 붉은 입술을 꽉 깨물어 핏방울이 맺힐 정도로 묵묵히 참아낼 뿐이었다. 그녀의 고개는 큰 잘못을 저지른 사람처럼 깊이 숙여져 있었으나 내리깐 속눈썹 아래 감춰진 까만 눈동자는 흔들림 없이 차갑게 가라앉아 있었다. 모진 괴롭힘은 이제 하루하루 겪는 일이 되어버린 지 오래였기에 새삼스럽지도 않았다. 시어머니는 며느리가 아무런 말대꾸도 하지 않고 돌덩이처럼 서 있는 모습에 더욱 매서운 화가 치밀어 올랐다. 바들바들 떨며 잘못을 빌거나 울음을 터뜨려야 마음이 풀릴 터인데 연화는 마치 아무 느낌이 없는 허수아비 같았다. 시어머니는 성냄을 이기지 못해 며느리의 좁은 어깨를 거칠게 밀치며 당장 눈앞에서 치우라고 소리치고는 발구름을 하며 큰 방으로 들어가 버렸다. 남겨진 부엌에는 잿바람만 맴돌았다. 연화는 깨진 흙그릇 조각들이 널브러진 차가운 흙바닥에 두 무릎을 꿇었다. 꽁꽁 언 손을 호호 불어가며 날카로운 조각들을 하나씩 주워 담는 그녀의 붉은 손등은 이미 퉁퉁 부어올라 있었다. 대인 목덜미가 불에 타듯 쓰라려 왔지만 그녀는 부엌 한 구석에 놓인 물항아리의 차가운 물로 대충 열기를 식힐 뿐 낫게 할 거리를 찾을 생각조차 하지 않았다. 이 집안에 들어온 지 어느덧 새해가 흘렀다. 그동안 연화가 흘린 눈물은 이미 말라버려 더는 흐를 곳이 없었다. 바깥으로만 나돌며 집안일에는 눈길조차 주지 않는 지아비와 날이 갈수록 매서워지는 시어머니의 괴롭힘 속에서도 연화는 도망치지 않고 버텨내고 있었다. 그녀가 꿋꿋이 버티는 까닭은 낳아주신 어버이에게 걱정을 끼치고 싶지 않은 갸륵한 마음 때문만은 아니었다. 연화의 가슴 깊은 곳에는 얼음처럼 차가운 불꽃이 남몰래 타오르고 있었다. 언젠가 이 모진 날들이 끝나는 때에 반드시 그 잘못의 값을 치르게 하리라는 서늘한 다짐이었다. 남의 눈에 피눈물이 나게 하면 그 아픔이 어떻게 돌아오는지 두 눈으로 똑똑히 보여주리라 마음먹었다. 그녀는 붉은 피가 맺힌 손바닥으로 깨진 그릇 조각을 움켜쥐며 스스로의 마음을 더욱 단단히 다잡았다. 아픔이 깊어질수록 머릿속은 겨울밤의 별빛처럼 맑고 뚜렷해져만 갔다. 보이지 않는 손바닥이 언젠가 뺨을 칠 것임을 믿었다. 그때 굳게 닫혀있던 큰 방 문이 스르륵 열리며 고운 빛깔의 따뜻한 옷을 겹겹이 껴입은 시누이 명옥이 늘어지게 하품을 하며 걸어 나왔다. 그녀는 얼어붙은 부엌 바닥에 엎드려 있는 연화를 보고는 비웃음을 흘렸다. 어머니가 아침부터 왜 저리 화가 나셨나 했더니 또 밉보일 짓을 한 모양이라며 혀를 찼다. 명옥의 뽀얀 두 손에는 따뜻한 숯불 그릇이 들려 있어 핏기가 가신 연화의 언손과는 너무도 달라 보였다. 명옥은 가죽신을 신은 발끝으로 연화의 낡은 치맛자락을 툭툭 치며 지나갔다. 자신이 먹을 따뜻한 마실거리를 빨리 끓여내오라는
앳된 신우이의 닭달에 연하는 아무 말 없이 고개만 끄덕였다. 이 커다란 집안에서 연하의 자리는 기르는 개나 고양이보다도 못한 엎드린 삶이었다. 하지만 연하는 치맛자락을 휘날리며 돌아서는 명옥의 뒷모습을 바라보며 알 수 없는 가여움을 느꼈다. 어미의 모질고 독한 마음. 씀씀이를 그대로 물려받은 젊은 피부치에 다가올 앞날이 뻔히 보였기 때문이다. 남을 밟고 서야만 마음이 풀리는 얕은 생각은 머지않아 깊은 구덩이에 스스로를 빠뜨릴 터였다. 구멍난 종이문 너머로 희뿌연 눈발이 성기게 흩날리기 시작했다. 바깥은 뼈를 깎는 듯 매서웠으나 닫힌 부엌 안에 꽉 막힌 숨결은 묘하게도 차갑고 팽팽한 줄을 당기는 듯했다. 연화는 다시 차갑게 식어가는 아궁이 앞에 쪼그려 앉아 꺼져가는 불씨를 입김으로 살려냈다. 타닥타닥 메마른 장작이 타오르는 붉은 불꽃 소리가 마치 그녀의 깊은 가슴 속에서 억눌린 채 타오르는 맺힌 한처럼 들려왔다. 겨울은 깊었고 따사로운 봄은 아직 멀었으나 연화는 마음속으로 되뇌었다. 아무리 춥고 기나긴 겨울밤도 결국은 동이 트며 끝이 나고야 만다는 땅과 하늘의 변하지 않는 흐름을 말이다. 따스한 변이 하나 들지 않는 잿빛 부엌에서 무릎을 감싸 안은 연화의 뺨 위로 붉은 불빛이 어른거렸다. 그녀는 서두르지 않았다. 섣부른 맞섬은 어설픈 찌그러짐만 낳을 뿐이다. 기다리고 또 기다려 썩은 뿌리가 스스로 무너져 내릴 때를 지켜보는 것이 참된 가품이라 여겼다. 남의 눈시울을 붉게 만들고 빼앗은 따스함으로 몸을 데우는 짐승 같은 이들의 끝이 얼마나 시린 바닥일지 똑똑히 지켜볼 터였다. 바람 소리가 마치 억울하게 죽어간 떠돌이 넋의 울음소리처럼 얇은 종이문을 때리며 지나갔다. 두 손을 불에 쬐던 연화의 등 뒤로 큰 방에서 들려오는 어머니와 딸의 왁자지껄한 웃음소리가 울려 퍼졌다. 머지않아 다가올 크나큰 잔치날을 손꼽아 기다리며 헛된 꿈에 부풀어 있는 들뜬 목소리였다. 그들은 다가오는 거대한 어둠의 그림자를 전혀 알아채지 못한 채 하루살이처럼 덧없는 즐거움에 취해 깔깔거리고 있었다. 연화는 품속 깊이 감춰둔 작고 낡은 쇠거울을 가만히 매만졌다. 낳아주신 어머니가 눈물을 훔치며 쥐어주었던 그 둥근 거울은 그녀가 이 차가운 집구석에서 버텨낼 수 있는 하나뿐인 숨구멍이었다. 거울의 낡은 뒷면에는 아로 새겨진 옛사람의 뜻깊은 붓자국이 있었다. 뿌린 대로 거두리라. 연화는 그 매끄러운 쇠붙이의 차가운 닿음을 느끼며 핏기 없는 입술 끝을 살짝 말아 올렸다. 웃음기 없는 무서운 미소였다. 이제 곧 구름 위에 산다는 높은 벼슬아치의 집안으로 시집갈 신우이의 앞날이 얼마나 아픈 가시밭길일지 연화는 훤히 꿰뚫어보고 있었다. 남의 아픔을 보듬을 줄 모르는 모난 돌은 더 굳센 돌덩이에 부딪혀 산산이 깨어지기 마련이다. 연화는 다시 바가지로 찬물을 떠서 다 식어버린 무쇠솥에 부었다. 싸늘하게 가라앉은 맑은 물 위로 그녀의 흔들림 없는 두 눈이 비쳤다. 어설픈 잔치는 곧 막을 올릴 것이고 그 끝맺음은 아득한 피눈물일 것이다. 바깥으로 나갈 채비를 하던 연화는 낡은 문기둥에 기대어 잠시 먼 하늘을 올려다보았다. 잿빛 구름이 겹겹이 쌓인 하늘은 당장이라도 무거운 눈송이를 밑으로 쏟아낼 듯 잔뜩 찌푸려 있었다. 매서운 추위 속에서도 처마 끝에 아슬아슬하게 매달린 고드름은 마치 날 선 칼날처럼 번뜩이며 뾰족하게 빛나고 있었다. 그 차가운 얼음 송곳은 마치 연화의 가슴 속에 서늘하게 벼려진 보이지 않는 무서운 칼자루와도 같았다. 큰 방에서 어미의 날카로운 호통 소리가 다시 한번 낡은 담장을 넘어 부엌으로 매섭게 날아들었다. 꾸물거리지 말고 당장 넓은 마당에 눈을 쓸고 지저대는 개밥 그릇이나 채워놓으라는 모진 메아리였다. 짐승에게조차 넉넉히 베푸는 그 작은 먹거리 하나가 며느리의 줄인 배에는 결코 돌아오지 않는 것이 이 집안의 굳어진 쓰임새였다. 하지만 연화는 메마른 입술을 굳게 담은 채 조용히 마당을 쓸 빗자루를 찾아 손에 쥐었다.
하얀 눈이 끝없이 내리는 너른 마당을 쓴다는 것은 쓸어도 끝이 나지 않는 헛된 짓거리였다. 낡은 빗자루가 거칠게 지나간 자리에 다시 차가운 흰 눈이 쌓이고 또 쌓이는 꼴이 마치 늙은 어미의 끝없는 욕심을 눈앞에서 지켜보는 듯했다. 연화는 꽁꽁 얼어붙은 흙바닥 위를 사각사각 소리내어 쓸어내리며 마음속의 묵은 찌꺼기마저 함께 비워냈다. 차가운 눈은 결국 봄이 오면 녹아 물이 되고 메마른 땅 속으로 깊이 스며들 것이다. 모든 것은 알맞은 때가 이르면 마땅히 제자리로 되돌아가는 법이다. 연화는 하얀 입김을 뿜으며 가쁜 숨을 몰아쉬었고 잠시 일손을 멈춘 채 낡은 우물가를 물끄러미 바라보았다. 깊고 어두운 우물 속에는 쉴 새 없이 두레박으로 퍼내도 마르지 않는 차가운 물이 늘 가득 고여 있었다. 저 깊고 시커먼 밑바닥에 숨겨진 서늘함이 언제쯤 위로 솟구쳐 올라 이 썩은 집안을 말끔히 씻어낼 수 있을지. 연화는 조용히 낡은 빗자루를 다시 단단히 쥐었다. 굽은 등줄기를 타고 아래로 흐르는 끈적한 식은땀이 차가운 겨울바람에 금세 꽁꽁 얼어붙었으나 뼛속 깊이 아프게 새겨진 뜨거운 다짐만큼은 결코 식지 않았다. 거칠고 매서운 바람이 그녀의 흐트러진 까만 머리카락을 마구 흔들고 지나가도 두 발은 얼어붙은 땅에 깊은 뿌리를 내린 오래된 나무처럼 아주 굳건했다. 붉은 피눈물의 수레바퀴는 이미 낡은 소리를 내며 무겁게 구르기 시작했다. 어느 누구도 막아설 수 없는 크나큰 가품의 길이 이 추운 아침 낡은 지붕 밑에서 조용히 열리고 있었다. 따스한 변리가 얇은 문종이를 뚫고 들어와 깊은 방 따뜻한 바닥에 누운 명옥의 고운 소미불 위를 눈부시게 비추었다. 며느리 연화가 뼈가 시린 추위에 바들바들 떨며 낡은 빗자루로 언 땅을 쓸고 닦는 동안 그곳은 마치 찌는 듯한 늦여름처럼 따뜻하고 포근했다. 해가 머리 꼭대기 위로 높이 솟아올랐음에도 어린 시누이는 늘어지게 기지개를 켜며 두꺼운 이불 속에서 빠져나올 생각을 조금도 하지 않았다. 뽀얀 뺨 위에는 패친일이라곤 겪어본 적 없는 콧대 높은 거만함이 묻어났다. 늙은 어미는 행여나 귀한 딸이 잠에서 깰까봐 아주 조심스레 방문을 열고 들어와 꿀을 탄 달콤한 마실거리를 머리맡에 가만히 내려놓았다. 손에 흙 한 번 묻히지 않고 애지중지 키운 내 핏줄이 지난밤 매서운 추위에 떨지는 않았는지 살피는 늙은 어미의 두 눈에는 꿀이 뚝뚝 떨어질 듯 깊은 사랑이 넘쳐 흘렀다. 며느리에게는 찬바람이 매섭게 부는 무서운 호랑이 같은 시어머니였지만 제 배 아파 낳은 딸 앞에서는 한없이 너그럽고 부드러운 낯빛을 띠고 있었다. 명옥은 어미가 가져온 달콤한 물을 홀짝이며 바깥 마당에서 들려오는 다듬이질 소리에 잔뜩 미간을 찌푸렸다. 아침부터 귓가를 때리는 저 시끄러운 소란이 도대체 무엇이냐며 짜증을 부리는 앳된 딸의 앙탈에 늙은 어미는 얼른 며느리를 탓하며 맞장구를 쳤다. 눈치 없는 며느리가 매사에 시끄럽게 구니 고운 내 딸의 두 귀가 얼마나 괴롭겠냐며 혀를 끌자 찼다. 이 커다란 집안에서 명옥은 하늘에서 내려온 귀한 구름처럼 떠받들어지며 제멋대로 자라났다. 이제 며칠 뒤면 구름 위에 산다는 높디 높은 벼슬아치의 집안으로 시집을 갈 날이 머지 않았기에 어린 시누이의 콧대는 하늘 높은 줄 모르고 끝없이 치솟아 있었다. 늙은 어미는 깊은 장롱 속에서 가장 값비싸고 빛깔 고운 옷감을 꺼내어 방바닥에 넓게 펼쳐 보였다. 크고 높은 집안으로 보낼 귀한 보딸이라며 입이 귀에 걸리도록 활짝 웃는 모습에 명옥의 두 눈이 반짝반짝 빛났다. 집터와 논밭을 모조리 팔아서라도 기죽지 않게 해보내겠다는 어미의 다짐이었다. 가난한 밑바닥 사람들의 피땀 어린 달알들을 모조리 긁어모아 하나뿐인 딸의 헛된 바람을 채워주는 일은 이들 늙은 어미와 젊은 딸에게 아무런 거리낌조차 되지 않았다. 남의 입에 들어갈 먹거리를 빼앗아 겹겹이 쌓아 올린
탑이 얼마나 아슬아슬하게 흔들리고 있는지 그들은 전혀 깨닫지 못했다. 오로지 남들보다 더 높이 올라가 아래를 굽어보며 호통을 치고 싶다는 끝없는 바람만이 두 사람의 마음속에 시커멓게 켈리를 틀고 있을 뿐이었다. 그때 연화가 씻을 물을 받치기 위해 조용히 발걸음을 옮겨 닫힌 방문을 열고 들어왔다. 하얀 김이 모락모락 피어오르는 나무 대야를 조심스레 방바닥에 내려놓는 연화의 두 손은 지독한 추위에 얼어붙어 붉게 부르터 있었다. 명옥은 고개를 돌려 며느리의 거칠고 갈라진 손등을 흘기더니 몹시 더럽다는 듯 두 눈을 찌푸리며 땜 고개를 돌려버렸다. 고운 옷을 차려입은 앳된 시누이와 낡고 해진 무명옷을 걸친 며느리의 엇갈린 모습은 너무도 달랐다. 명옥은 맑은 거울을 들여다보며 까만 머리카락을 매만지다가 불쑥 연화에게 뾰족한 낱말을 가시처럼 던졌다. 시집을 가서 높은 대문 안으로 들어가면 아랫사람들이 줄을 지어 심부름을 할 터이니 미리 씻겨주는 시맥이라도 해두라는 비웃음이었다. 연화는 아무런 말대꾸 없이 그저 묵묵히 차가운 바닥에 엎드려 명옥의 하얀 발을 따뜻한 물로 씻겨주기 시작했다. 물의 따스함에 닿은 연화의 꽁꽁 언 손끝이 녹아내리며 찌릿찌릿한 아픔이 뼛속까지 밀려왔다. 숨이 닫힐 듯한 쓰라림 속에서도 연화는 조금도 아픈 낌새를 겉으로 드러내지 않고 입술을 깨물었다. 늙은 어미는 며느리가 하나뿐인 딸의 발을 씻기는 엎드린 모습을 바라보며 아주 흐뭇한 웃음을 지었다. 얕고 천한 것들은 마땅히 이렇게 짓밟고 다루어야 한다며 시집을 가서도 아래에 둔 이들을 매섭게 길들이라고 어긋난 가르침을 늘어놓았다. 연화는 묵묵히 고개를 숙인 채 그들의 가시돋친 주고받음을 한 귀로 듣고 한 귀로 조용히 흘려보냈다. 늙은 어미의 삐뚤어진 사랑이 철없는 자식을 훗날 어떻게 망가뜨리게 될지 연화는 흔들리는 물결 속에서 뻔히 내다보고 있었다. 명옥은 드높은 집안으로 시집을 가면 그곳에서도 어미의 넘치는 사랑을 독차지하듯 떵떵거리며 살 것이라 굳게 믿으며 스스로를 추켜 세웠다. 자신이 이 좁은 마당에서 받았던 값진 떠받듦을 그 낯선 곳에서도 똑같이 받을 수 있으리라는 참으로 어리석고 눈먼 착각의 늪에 깊이 빠져 있었다. 연화는 아무도 모르게 핏기 없는 입술 안쪽으로 차디찬 웃음을 조용히 삼켜 넘겼다. 바깥 세상은 어미의 따뜻한 품속처럼 결코 보드랍고 만만하게 넘어갈 수 있는 곳이 아님을 명옥은 얕은 꿈속에서도 전혀 깨닫지 못하고 있었다. 늙은 어미는 며느리에게 매서운 눈을김을 던지며 어서 빨리 바깥으로 나가 점심을 차려오라고 날카롭게 호통을 쳤다. 연화가 젖은 손을 닦으며 몸을 돌려 물러나자 두 사람은 다시 고운 혼수 챙기기에 이야기꽃을 활짝 피웠다. 번쩍거리는 놀이개며 값진 보석꾸러미에 대한 이야기를 끊임없이 나누는 그들의 들뜬 웃음소리가 담벼락을 넘어 바깥 눈밭 위로 흩어졌다. 하지만 그 높고 맑은 웃음소리 뒤편에 짙게 깔려오는 어둡고 서늘한 무덤의 그림자를 그들은 전혀 보지 못했다. 연화는 다시 얼어붙은 부엌으로 돌아와 불씨가 꺼져가는 차가운 아궁이 앞에 우두커니 쪼그려 앉았다. 가물가물 타오르는 붉은 불꽃을 가만히 바라보며 그녀는 옛사람들의 오래된 가르침을 마음속 깊이 떠올렸다. 남의 눈에 억울한 눈물이 흐르게 만들면 마침내 제 눈에서는 핏방울이 섞인 눈물이 쏟아지게 된다는 그 무서운 가품의 굴레를 말이다. 어린 시누이가 들떠서 걸치고 있는 저 빛깔 고운 옷들이 언젠가는 죽은 이에게 입히는 수혜처럼 아주 무겁고 끔찍하게 느껴질 날이 올지도 모른다는 서늘한 느낌이 머릿속을 스쳐 지나갔다. 마당 구석에 수북하게 쌓인 하얀 눈이 조금씩 녹아내리며 처마 밑으로 뚝뚝 떨어지는 차가운 물소리가 빈 부엌을 채웠다. 꽁꽁 얼어붙은 몹쓸 겨울이 지나가면 마침내 새봄이 찾아오듯 뿌린 대로 거두게 되는 끝없는 가품의 수레바퀴도 이제 서서히 무서운 소리를 내며 구르기 시작했다. 늙은 어미와 어린 딸이 머릿속으로 아스라이 꿈꾸고 있는 꽃길 같은 앞날이
과연 그들을 활짝 웃으며 기다리고 있을지 아무도 모를 일이었다. 아니면 뼈를 깎는 아픔과 피눈물이 기다리는 가시밭길이 될지 하늘만이 조용히 내려다보고 있었다. 끓어오르는 설움은 잿불 속에 깊이 묻혔다. 언손을 비벼가며 다시 무쇠솥에 물을 붓고 거친 시래기를 썰어 넣는 연화의 어깨 위로 찬바람이 칼날처럼 스치고 지나갔다. 매일같이 볏짚을 태우며 눈물을 훔치던 그 아궁이 앞은 어느새 연화에게 남모를 칼을 가는 서늘한 터전이 되어가고 있었다. 눈물에 젖은 나뭇가지는 불이 잘 붙지 않아 매운 연기만 부어간을 맴돌며 그녀의 까만 두 눈을 더욱 따갑게 만들었다. 밖에서 들려오는 개 짖는 소리만이 정막을 깼다. 어두운 밤거리를 떠돌며 술노름에 빠져 사는 바깥 양반은 오늘도 아침해가 솟도록 집구석에 발을 들여놓지 않고 있었다. 지압이라는 사람은 아내의 찢어지는 아픔을 보듬어 주기는커녕 거센 바람막이조차 되어주지 못하는 허수아비 같은 이름뿐인 사내에 불과했다. 연화는 이미 오래전부터 그 덧없는 사내에 대한 부질없는 기다림을 미련 없이 잘라내어 잿더미 속에 깊이 파묻어 버렸다. 홀로 우뚝 서서 부는 바람을 온몸으로 맞아야만 이 지독한 둥지에서 살아남을 수 있음을 뼈저리게 알았다. 큰 방에서는 또다시 굿을 굴러가는 듯한 맑은 웃음소리가 터져나오며 고운 옷감을 이리저리 대어보는 어린 시누이의 들뜬 목소리가 들렸다. 하늘하늘한 치맛자락이 바람에 날리듯 아름다울지 모르나 그 고운 껍데기 속에 든 텅 빈 속내는 썩은 나무뿌리만큼이나 위태로웠다. 연화는 그저 조용히 부직갱이로 아궁이의 붉은 불씨를 툭툭 건드리며 활활 타오르는 불길 너머로 다가올 앞날의 서늘한 밑그림을 차분히 그려보고 있었다. 높은 곳에 오를수록 떨어지는 아픔은 더욱 큰 법이다. 아무리 가슴속이 타들어가도 연화의 겉모습은 맑은 겨울 연못처럼 한없이 고요하고 차분하기만 했다. 늙은 어미는 며느리의 굽은 등을 보며 제 발 아래 엎드린 고분고분한 종년이라 굳게 믿고 얕잡아 보았으나 그것은 참으로 아둔한 눈뜬이었다. 보이지 않는 곳에서 날카롭게 벼려진 칼끝은 겉으로 드러난 몽둥이보다 훨씬 더 깊고 서늘하게 숨통을 끊어놓는 법이다. 연화는 다가올 가품의 날을 위해 단 한 방울의 눈물조차 바깥으로 허투루 흘리지 않고 가슴에 모았다. 마침내 가마가 마당으로 들어서고 붉은 치마를 입은 시누이가 문턱을 넘어서는 그날이 오면 모든 어긋난 일들이 제 궤도를 돌기 시작할 것이다. 구름이 높은 대문 안에는 이 시골 구석의 늙은 어미보다 훨씬 더 끔찍하고 무서운 승냥이들이 입을 벌리고 기다리고 있을 터였다. 세상 무서운 줄 모르고 날뛰는 철없는 망아지가 굶주린 짐승들의 굴거리로 던져지는 꼴을 연화는 아무 말 없이 그저 두 눈을 똑바로 뜨고 지켜볼 작정이었다. 잿빛 구름을 뚫고 끝없이 쏟아지는 하얀 눈송이들은 얼어붙은 초가 지붕과 넓은 흙마당을 하얗게 덮으며 모든 더러운 자국들을 가려주고 있었다. 하지만 아무리 두꺼운 눈으로 덮는다 한들 그 밑바닥에 깊이 스며든 시커먼 죄다짐과 억울한 원망마저 모조리 지워낼 수는 없는 노릇이다. 솥단지 위로 하얀 김이 모락모락 피어오르는 사이 연화의 창백한 얼굴 위로 또 한 번 스산한 겨울 바람이 차갑게 불어 닥쳤다. 피눈물로 얼룩질 모진 싸움은 흔적도 없이 조용히 타오르고 있었다. 마침내 명옥이 기다리고 기다리던 시집가는 날이 밝았다. 낡은 기와집 구석구석에 붉고 푸른 초롱이 높게 내걸렸고 넓은 마당에는 잔치국수를 삶는 구수한 냄새가 이른 아침부터 진동했다. 차가운 바람결에 날리는 매화꽃 향기가 코끝을 간지럽혔으나 며느리 연화에게는 그저 코를 찌르는 매캐한 잿불 연기처럼 답답하게 느껴질 뿐이었다. 요란한 잔치는 그저 빈 껍데기일 뿐이었다. 연화는 꼭두새벽부터 일어나 잔치에 쓸 먹거리를 장만하느라 허리 한번 펴지 못한 채 동분서주했다. 차가운 우물물에 물을 씻고 뜨거운 솥단지 앞에서 쉴 새 없이 땀을 흘렸지만 누구 하나 수고한다는
따뜻한 말 한마디 건네지 않았다. 하지만 무거운 짐을 진 그녀의 까만 두 눈빛만은 얼음장처럼 차갑고 매섭게 빛나고 있었다. 큰 방에서는 늙은 어미가 딸의 까만 머리를 정성껏 빗겨주며 연신 코를 훌쩍이고 있었다. 손에 흙 한 번 묻히지 않고 애지중지 키운 내 핏줄을 남의 집으로 영영 보내려니 가슴이 미어지는 듯 거진 눈물을 마구 짜냈다. 하지만 그 얕은 눈물 속에는 딸을 구름 위 높은 벼슬아치 집안의 며느리로 보낸다는 거만한 뽐냄이 번들거리고 있었다. 늙은 어미는 명옥의 뽀얀 두 손을 꼭 움켜쥐고 아주 단단히 일렀다. 시집을 가서도 절대로 기죽지 말고 네가 이 좁은 집안에서 누리던 것처럼 큰 소리를 치며 떵떵거리며 살아야 한다고 거듭 다짐을 받았다. 앳된 딸은 붉은 빛깔 고운 옷을 입고 둥근 쇠거울에 비친 자신의 화려한 겉모습을 이리저리 살피며 아주 흐뭇한 웃음을 지었다. 명옥의 뽀얀 얼굴에는 낯선 곳으로 멀리 떠나는 새색시의 수줍음보다는 이제 곧 누리게 될 넘치는 재물과 끝없는 떠받듦에 대한 헛된 바람만이 가득 차올라 있었다. 어미의 얕은 가르침처럼 자신은 타고난 그릇이 남달라 어디를 가든 꽃구름을 탄 귀한 공주처럼 대접을 받을 것이라 참으로 굳게 믿어 전혀 의심치 않았다. 그때 연화가 새색시의 어수선한 옷매무새를 마저 다듬어주려 조용히 큰 방 안으로 발걸음을 옮겼다. 엎드린 연화가 거칠고 투박한 손을 뻗어 방바닥에 길게 끌리는 고운 비단 치맛자락을 아주 조심스레 들어올리려 했다. 굳은 살이 박인 며느리의 투박한 손끝이 빛나는 옷감에 닿기도 전에 명옥은 눈을 흘기며 날카로운 목소리로 소리를 냅다 질렀다. 더럽고 거친 손으로 아주 값비싼 귀한 옷을 망치지 말고 당장 저리 비키라는 뾰족하고 매몰찬 꾸지람이었다. 늙은 어미 역시 딸의 버릇없는 말에 맞장구를 치며 아침부터 재수가 없으니 당장 더러운 부엌으로 썩 물러가라고 매섭게 손사래를 쳤다. 연하는 아무런 말대꾸 없이 치마를 쥐려던 두 손을 거두고 묵묵히 뒷걸음질을 치며 큰 방을 조용히 빠져나왔다. 소리 없이 뒤로 물러나며 연하는 속으로 아주 차갑게 생각했다. 번쩍이는 고운 옷으로 겉모습을 번지르르하게 겹겹이 감싼다고 해서 그 텅 빈 속내와 얕은 됨됨이까지 저절로 귀해지는 것은 결코 아니라는 바른 이치를 말이다. 썩은 속을 감춘 화려한 껍데기는 매서운 찬바람이 거칠게 부는 넓은 세상에 나가는 순간 곧바로 산산조각이 날 것임을 그녀는 아주 잘 알고 있었다. 문 밖에서 화려하게 꾸민 커다란 가마가 대문 앞에 다다랐다는 시끌벅적한 소리가 들리자 온 집안이 떠들썩해졌다. 늙은 어미는 앳된 딸을 와락 끌어안고 엉엉 소리내어 우는 식염을 하며 마당에 옹기종기 모인 동네 사람들의 부러운 눈길을 한껏 즐겼다. 이제 가면 언제 다시 오나 하며 목 놓아 우는 꼴이 어찌나 어설픈지. 연화는 그저 속으로 구역질이 났다. 바라보는 이들마저 덩달아 붉은 눈시울을 붉히게 만드는 아주 그럴싸한 슬픈 노름판이었지만 연화의 깊고 까만 눈에는 그 모든 헛된 짓거리들이 한편의 우스운 꼭두각시 노름처럼 빤히 보일 뿐이었다. 먼 길을 훌쩍 떠나기 바로 앞서 연화는 마당에 우뚝 선 명옥에게 다가가 고개를 살짝 숙이며 아주 조용하고 뼈있는 작별의 말을 넌지시 건넸다. 부디 낯선 곳에 가시거든 스스로 몸을 한껏 낮추어 조심하고 섣부른 말과 됨됨이를 삼가며 어진 마음을 차곡차곡 쌓으라는 속이 꽉 찬 무거운 충고였다. 심은 대로 거두고 뿌린 대로 거두는 것이 굽힐 수 없는 세상의 올바른 이치이니 남의 눈에 억울한 눈물을 내면 제 눈에는 피눈물이 난다는 무서운 말을 꼭 덧붙이고 싶었지만 차마 입 밖으로 내지는 않았다. 연하의 조용한 됨됨이 섞인 충고를 듣고도 명옥은 코웃음을 매몰차게 치며 아주 앙칼지게 대꾸했다. 잘나지 못한 멍청한 언니처럼 미련하고 불쌍하게 살지는 않을 터이니 주제넘은 걱정일랑 묻어두고
냄새나는 부엌일이나 잘 챙기라고 사납게 쏘아붙였다. 자신이 큰 대문 안에 높은 마님이 되면 언니 같은 구질구질한 사람은 근처에 얼씬도 못하게 막을 것이라며 끝까지 오만함을 감추지 않았다. 그 시건방진 내뱉음이 얕은 시누이가 남긴 마지막 헛된 메아리가 될 줄은 그 누구도 꿈에도 알지 못한 채 앳된 몸뚱이는 화려하게 꾸민 좁은 가마 안으로 쏙 들어갔다. 튼튼한 가마꾼들이 우렁찬 목소리를 내며 무거운 손잡이를 어깨 위로 훌쩍 들어 올리자 둘러서서 구경을 하던 사람들의 커다란 환호성이 넓은 마당을 쩌렁쩌렁하게 울리며 사방으로 퍼져나갔다. 늙은 어미는 커다란 대문 밖까지 아주 멀리 따라 나가 젖은 낡은 손수건을 마구 흔들며 멀어지는 딸의 화려한 앞날을 빌고 또 빌었다. 금빛으로 덧칠된 붉은 가마는 뽀얀 흙먼지를 거칠게 일으키며 마을 어귀에 굽은 좁은 길을 돌아 이내 어두운 숲 너머로 스르륵 사라졌다. 시끌벅적하고 들떴던 잔치의 뜨거운 기운도 매서운 찬바람과 함께 서서히 식어버렸다. 붉게 물든 늦은 저녁놀이 멀어지는 가마의 길다란 시커먼 그림자를 빈 마당 위로 짙게 드리웠다. 그 길쭉하고 어두운 그림자는 마치 화려한 꽃가마가 아니라 살아있는 짐승의 끔찍한 아가리 속으로 앳된 새색시를 질질 끌고 들어가는 무서운 저승사자의 소나기처럼 흉측하게 보였다. 남겨진 구경꾼들은 썰물처럼 흩어지고 넓고 지저분한 마당에는 기름진 빈 그릇들만이 여기저기 흉하게 널브러져 있었다. 귀한 딸을 태운 가마가 눈앞에서 완전히 사라지자마자 늙은 어미는 거짓으로 흘리던 눈물을 더러운 옷소매로 쓱 훔쳐내더니 이내 날 선 굶주린 호랑이의 모습으로 매섭게 되돌아왔다. 그녀는 텅 빈 마당을 멍하니 바라보며 밀려오는 허전한 마음을 죄 없는 며느리에게 화풀이하듯 모조리 쏟아냈다. 꾸물거리지 말고 당장 저 더러운 찌꺼기들을 말끔히 치우라고 귀가 찢어지는 목소리로 냅다 소리쳤다. 연하는 늙은 어미의 표정이 눈 깜짝할 찰나에 바뀌는 끔찍한 탈노름을 묵묵히 지켜보며 아무 말 없이 낡은 무명 소매를 걷어붙이고 차가운 물통 앞으로 다가갔다. 기름때가 잔뜩 낀 차가운 흙그릇들을 붉은 맨손으로 비벼 닦으며 그녀는 딸을 낯선 구덩이에 팔아치운 저 늙은 어미의 텅 빈 속내가 참으로 가엾고도 소름 끼치게 다가옴을 뼈저리게 느꼈다. 차가운 우물물은 얼음장처럼 시려 거친 두 손을 더욱 붉게 물들였으나 연화의 굳게 담은 입술 끝에는 서늘하고 희미한 웃음이 아스라이 걸려 있었다. 구름을 뚫을 듯 드높은 집안의 두꺼운 쇠대문은 한 번 발을 들이면 살아서는 두 번 다시 제 발로 걸어 나올 수 없는 끔찍한 돌감옥과도 같다는 무서운 뜬소문을 그녀는 익히 들어 똑똑히 알고 있었다. 세상 무서운 줄 아무것도 모르는 얕은 철부지가 그 캄캄하고 소리 없는 끔찍한 생지옥 속에서 과연 며칠이나 눈물을 참으며 꿋꿋이 버텨낼 수 있을지 알 수 없었다. 짐승처럼 으르렁거리는 시어머니의 앙칼진 호통 소리를 들으며 연화는 조용히 굽은 허리를 펴고 밤하늘에 뜬 차가운 달을 올려다보았다. 붉은 핏빛으로 물든 인과응보의 잔인한 수레바퀴는 이미 멈출 수 없는 비탈길을 따라 무서운 속도로 굴러가기 시작했다. 남의 눈에 억울한 피눈물을 펑펑 흐르게 한 자들의 끝없는 울부짖음이 머지않아 저 멀리 구름 위 한양 땅에서부터 거센 폭풍우처럼 이 시골집으로 매섭게 들이닥칠 것이다. 연화는 깨진 사기 그릇 조각을 거친 손에 꽉 움켜쥐며 다가올 그 피비린내 나는 슬픈 소식을 맞이할 단단한 채비를 마쳤다. 아주 길고도 뼛속까지 시린 추운 침묵의 밤이 다시금 낡은 기와 지붕을 무겁게 짓누르고 있었다. 세월은 흐르는 냇물처럼 조용하고 빠르게 흘러 어느덧 덥고 끈적이는 늦여름의 길목으로 들어서고 있었다. 명옥이 시집간 날 붉게 피어났던 마당의 고운 꽃들은 자취를 감추었고 그 자리에는 짙고 푸른 잎사귀들만이 무성하게 자라나 메마른 땅 위로 어두운 그림자를 길게 드리우고 있었다. 시끌벅적하게 매미들이 울어대기 시작했지만
애타게 기다리는 한양에서의 소식은 답답할 만큼 까마득하게 들려오지 않았다. 넓은 대문 앞은 그저 고요하기만 했다. 늙은 시어머니는 하루가 다르게 뼈만 남은 마른 장작처럼 바싹 시들어가고 있었다. 아침이 밝기 무섭게 낡은 대문 밖을 서성이며 먼 길을 오가는 소식꾼이 지나가기만을 목이 빠지게 기다렸다. 하지만 붉은 띠를 두른 관아의 심부름꾼은커녕 짐을 짊어진 지나가는 장사꾼조차 이 외진 마을로는 발걸음을 하지 않았다. 답답한 기다림의 시간이 하루하루 길어질수록 어미의 가슴속에는 알 수 없는 두려움이 검은 구름처럼 끝없이 피어올랐다. 불안한 마음은 뾰족한 가시가 되어 며느리 연화의 여린 가슴을 사정없이 찔러댔다. 재수가 없는 며느리가 들어와 귀한 딸아이의 소식이 막힌 것이라며 늙은 시어머니는 다짜고짜 밥상을 엎거나 말없이 바닥을 닦는 연화의 구분 등을 모질게 후려치곤 했다. 연화의 하얀 옷 속 여린 살결에는 시퍼런 멍자국이 가실 날이 없었지만 그녀는 아프다는 신음 한 번 밖으로 내지 않고 묵묵히 참아냈다. 연화는 흩어진 밥알들을 맨손으로 주워 담고 깨진 그릇 조각을 치우며 서늘하게 가라앉은 두 눈으로 미쳐가는 늙은 어미를 가만히 올려다볼 뿐이었다. 소리를 지르며 제풀에 꺾여 숨을 헐떡이는 시어머니의 찌그러진 낯빛은 예전에 매서운 호랑이 같던 모습이 아니었다. 그것은 겁에 질려 덫에 걸린 가여운 늙은 짐승의 초라한 몸부림에 지나지 않았다. 집안에 꽉 막힌 공기는 이미 조금씩 다른 쪽으로 무겁게 흘러가고 있었다. 늙은 시어머니가 낯선 곳으로 떠난 딸 자식 걱정에 밥조차 굶으며 어두운 큰 방에 들어눕는 날이 잦아지자 집안 곳곳의 크고 작은 일들은 소리 없이 며느리의 거친 손끝으로 온전히 넘어가기 시작했다. 연화는 시어머니가 짜증을 내며 바닥에 내동댕이 친 크고 무거운 곡간, 쇳대를 조용히 주워들어 자신의 치마끈에 단단히 매달았다. 쌀독에 남은 말의 무게부터 넓은 장독대의 짠맛 밴간장 항아리까지 아주 꼼꼼하게 살피고 챙겼다. 어두운 밤거리를 헤매며 기생들의 치맛자락이나 뒤쫓는 지아비가 술에 잔뜩 취해 비틀거리며 집구석으로 기어들어와 행패를 부릴 때도 연화는 조금도 흔들리지 않았다. 무거운 다듬이 방망이를 손에 꽉 쥐고 얼음장같이 차갑고 무서운 눈빛으로 미쳐 날뛰는 사내의 길을 단번에 꺾어버렸다. 뒤로 질질 새어나가던 헛된 돈줄을 바늘구멍 하나 없이 꽉 틀어막고 집안의 무너진 기둥을 스스로의 어깨로 억척스럽게 떠받치기 시작했다. 처음에는 고분고분하던 며느리가 갑자기 우두머리 노릇을 한다며 뒤에서 수군거리고 비웃던 집안의 심부름꾼들도 얼마 지나지 않아 싹 달라진 마당의 쓰임새에 절로 고개를 숙였다. 틈만 나면 게으름을 피우며 곡식을 훔쳐내던 약삭빠른 머슴들조차 연화의 서늘하고 꿰뚫어보는 듯한 눈빛 앞에서는 오금이 저려 꼼짝도 하지 못했다. 구부러진 허리를 땅바닥까지 굽히며 며느리의 날카로운 불호령 한마디에 바들바들 떨며 발빠르게 움직였다. 늙고 병든 시어머니가 답답한 방구석에 틀어박혀 알 수 없는 헛소리를 중얼거리며 미쳐가는 동안 연화는 이 커다란 집안을 이끄는 참된 안주인으로서의 무서운 자리를 굳건하게 다져가고 있었다. 깊은 밤 모두가 잠든 캄캄한 시간에도 그녀는 홀로 흔들리는 촛불 아래 앉아 낡은 붓을 쥐고 셈이 적힌 책을 밤새워 뒤적였다. 겉만 번지르르 할 뿐 속은 썩어 문드러진 이 집안의 밑바닥을 낱낱이 파헤치고 꿰뚫어 보았다. 길고 지루한 장마가 시작되어 며칠 내내 하늘이 뚫린 듯 무서운 비가 억수같이 쏟아져 내리던 칠흑 같은 밤이었다. 천둥 소리가 세상을 쪼갤 듯 크게 울리고 번개가 캄캄한 마당을 번쩍일 때마다 늙은 시어머니는 두꺼운 소미불을 머리끝까지 뒤집어 쓰고 멀리 떠난 딸의 이름을 부르짖으며 발작을 일으켰다. 꿈자리가 너무도 사납다며 당장 무당이라도 불러 푸닥거리를 해야겠다고 악을 쓰며 바닥을 뒹굴었다. 하지만 연화는 미쳐 날뛰는
시어머니의 몸부림 앞에서도 눈썹 하나 까딱하지 않고 그저 서늘한 손길로 뜨거운 이마 위에 차가운 물수건을 무심하게 얹어줄 뿐이었다. 연하는 속으로 아주 잘 알고 있었다. 아무런 소식이 없는 것이 좋은 소식이라는 옛말이 있지만 구름 위 무서운 벼슬아치 집안으로 시집간 앳된 시누이가 석 달이 다 지나도록 짧은 안부 인사조차 보내지 않는 것은 결코 흔한 일이 아니었다. 지붕을 때리는 거센 빗소리에 묻혀 다른 이들의 귀에는 전혀 들리지 않았으나 연화의 밝은 귀에는 저 멀리 아득한 한양 땅에서 피를 토하며 울부짖는 누군가의 끔찍한 비명소리가 환청처럼 생생하게 들려오는 듯했다. 매서운 바람이 미친 듯이 몰아치는 깊은 밤. 연하는 조용히 낡은 창문을 반쯤 열어젖히고 칠흑같이 캄캄하고 축축한 어둠 속을 뚫어지게 바라보았다. 빗물이 처마 끝을 타고 붉은 피처럼 뚝뚝 떨어졌다. 어두운 마당을 가득 채운 흙탕물은 마치 억울하게 죽은 자들의 흘리지 못한 눈물처럼 고여 출렁거렸다. 연하의 가슴속 가장 깊고 서늘한 곳에서 몹쓸 불길한 예감이 독버섯처럼 걷잡을 수 없이 피어올랐다. 숨 막히도록 길게 이어지는 이 끔찍한 침묵은 머지않아 낡은 대문을 부수고 들이닥칠 크나큰 피바람에 아주 작은 서막에 지나지 않는다는 것을 그녀는 온몸의 솜털이 곤두서는 느낌으로 생생하게 알아차렸다. 악을 쓰던 시어머니는 끝내 지쳐 쓰러지듯 혼절하여 잠에 빠져들었지만 연화의 까만 두 눈은 어둠 속에서 먹이를 노리는 밤짐승처럼 더욱 형형하게 빛나고 있었다. 천지분간을 못하고 콧대만 높았던 시누이가 한박 웃음을 지으며 올라탔던 그 화려하고 번쩍이던 꽃가마가 실은 산 사람을 끔찍한 생지옥으로 실어나르는 죽음의 널이었을지도 모른다는 서늘한 생각이 머릿속을 차갑게 스치고 지나갔다. 남을 짓밟은 자의 끝은 낭떠러지일 뿐이다. 연하는 소리 없이 낡은 책상 앞으로 다가가 조용히 먹을 갈고 붓을 들어 장부의 마지막 빈장을 빈틈없이 채워넣고 무겁게 덮었다. 이제 곧 사납게 들이닥칠 미친 폭풍우 앞에서도 결코 흔들리지 않고 이 집안의 목줄을 단단히 쥐려면 마음의 빗장을 더욱 차갑고 단단하게 걸어 잠가야만 했다. 그녀의 입가에 어린 희미한 웃음은 밤비처럼 차갑고 서늘했다. 무너질 탑은 빨리 무너지는 것이 낫다. 비바람이 휩쓸고 지나간 다음 날 아침, 하늘은 언제 그랬냐는 듯 맑게 개었지만 집안의 감도는 무거운 숨결은 한겨울 삭풍보다 더 시리게 얼어붙어 있었다. 밤새 식은 땀을 흘리며 사경을 헤매던 늙은 시어머니는 초점 잃은 두 눈으로 천장을 멍하니 바라보며 손톱이 부러지도록 방바닥을 득득 긁어대고 있었다. 미쳐버린 어미의 메마른 입술 사이로 끊임없이 새어나오는 딸의 이름은 허공에 흩어지는 덧없는 먼지와 같았다. 연하는 아무런 감정 없는 사람처럼 싸늘한 낯빛으로 약사발을 들고 시어머니의 머리맡에 조용히 다가앉았다. 쓴 약을 먹이려다 말고 그녀의 시선은 늙은 여인의 비쩍 마른 손가락에 끼워진 크고 빛나는 금가락지에 머물렀다. 연하는 아주 부드럽지만 조금의 망설임도 없는 단호한 손놀림으로 시어머니의 앙상한 손에서 그 무거운 가락지를 스르륵 빼내어 자신의 치마폭 깊숙한 곳에 챙겨 넣었다. 그것은 권력을 넘겨받았다는 차가운 증표였다. 시어머니는 자신의 손가락에서 가장 아끼던 값비싼 가락지가 빠져나가는 것을 두 눈 뜨고 빤히 지켜보면서도 입을 떼어 호통을 치거나 막아설 기력조차 남아있지 않았다. 그저 짐승처럼 헐떡이며 알 수 없는 원망과 두려움이 뒤섞인 눈빛으로 무섭게 변해버린 며느리를 올려다볼 뿐이었다. 호랑이 같던 시어머니의 위세는 하룻밤 사이에 쥐새끼처럼 초라하게 쪼그라들었고 연하는 그 모습을 내려다보며 핏기 없는 입술을 굳게 다물었다. 이제 이 낡고 거대한 기와집에서 연화의 뜻을 거스를 수 있는 숨탄 것은 아무도 없었다. 하지만 그녀는 조금도 들뜨거나 섣불리 기쁨을 겉으로 드러내지 않았다. 아직 참된 가품의 칼날은
칼집에서 반쯤밖에 나오지 않았음을 알기 때문이었다. 한양 땅에서부터 피비린내 나는 참혹한 소식이 당도하여 저 오만한 늙은 어미의 심장을 갈기갈기 찢어 놓을 그날까지 연화는 얼음처럼 차가운 침묵의 자리에 앉아 숨죽여 기다릴 참이었다. 뜨거운 한낮의 햇살이 처마 밑으로 깊숙이 들어와 마루 끝에 앉은 연화의 까만 머릿결을 뜨겁게 달구었으나 그녀의 등줄기는 서리빨처럼 차가웠다. 마당 구석에서 바싹 말라 비틀어져 가는 낡은 빗자루만이 지난 겨울에 끔찍했던 시간들을 조용히 증명하고 있었다. 머지않아 저 굳게 닫힌 솥을 대문 밖에서 불길한 말발굽 소리가 먼지를 일으키며 다가올 것이다. 서늘한 바람결에 실려올 그 핏빛 소식을 위해 연화는 찻잔을 들었다. 매미 소리가 귀청을 찢을 듯 요란하게 울어대고 숨이 턱턱 막히는 무더위가 기승을 부리던 어느 여름날 늦은 낮이었다. 마당 한가운데서 아지랑이가 어지럽게 피어오르는 뜨거운 흙바닥 너머로 굳게 닫힌 낡은 대문을 두드리는 낯선 말발굽 소리가 요란하게 들려왔다. 죽은 듯이 고요하기만 하던 집안의 무거운 숨결이 거친 발소리 하나에 단번에 깨어지며 크게 흔들리기 시작했다. 잔잔한 물가에 커다란 돌덩이가 쿵하고 떨어진 듯했다. 어두운 큰 방에서 부채질을 하며 겨우 더위를 식히던 늙은 시어머니는 혹시나 멀리 한양에서 드디어 당도한 반가운 소식일까 싶어 신발도 꺾어시는 채 버선발로 허겁지겁 뛰쳐나갔다. 땀에 흠뻑 젖은 낡은 옷차림의 사내 하나가 숨을 헐떡이는 말을 대문 기둥에 거칠게 메어두고 거만한 턱을 치켜든 채 삐딱하게 서 있었다. 그는 바로 앳된 시누이가 시집간 높은 벼슬아치 집안에 부채하는 심부름꾼이었다. 시어머니는 그 사내의 땀에 전 얼굴을 보자마자 너무도 반가운 마음에 두 눈에 붉은 눈물이 글썽거려 두 손을 덥석 맞잡고 굽신거리며 인사를 건넸다. 참으로 귀한 분이 이 누추하고 먼 시골 구석까지 오셨다며 얼른 시원한 대청마루로 넙죽 모시려 했다. 그러나 사내는 콧방귀를 크게 뀌며 시어머니의 주름진 손을 매몰차게 뿌리치더니 먼지가 뽀얗게 앉은 마루 끝에 아무렇게나 털썩 걸터 앉았다. 그는 마치 자신이 대단한 벼슬이라도 꿰찬 마냥 한껏 거드름을 피우며 목이 마르니 당장 시원한 물 한 바가지나 빨리 떠오라고 눈을 내리깔고 소리쳤다. 며느리 연화가 서둘러 깊은 우물에서 길어 올린 아주 차가운 냉수를 바가지에 듬뿍 담아 건네자 사내는 마치 목마른 짐승처럼 단숨에 꿀꺽꿀꺽 들이켰다. 차가운 물이 사내의 거친 턱을 타고 질질 흘러 더러운 옷깃을 흠뻑 적셨다. 늙은 시어머니는 조바심을 감추지 못하고 두 손을 싹싹 비비며 앳된 딸의 안부를 다급하게 묻고 또 물으며 혹시 딸아이가 직접 쓴 짧은 글얼이라도 없느냐고 애타게 매달렸다. 사내는 귀찮다는 듯 인상을 팍 찌푸리더니 품속에서 이리저리 꼬깃꼬깃해진 더러운 종이 보따리 하나를 흙바닥으로 툭 던져주었다. 놀랍게도 그것은 고운 소식이 아니라 바싹 말라 비틀어진 생선 몇 마리와 눅눅해진 싸구려 과자들이었다. 시어머니는 잔뜩 기대했던 마음이 한순간에 차갑게 식어내리는 것을 애써 감추며 바닥에 떨어진 볼품없는 보따리를 부들부들 떨리는 두 손으로 소중하게 주워들었다. 딸아이가 아무 탈 없이 그 높고 넓은 집안에서 잘 지내고 있느냐고 마른 침을 꿀꺽 삼키며 재차 떨리는 목소리로 매달리듯 물었다. 사내는 누런 이를 훤히 드러내며 아주 비릿하고 기분 나쁜 비웃음을 길게 흘리며 매몰차게 대답했다. 워낙 철없이 귀하게만 자라신 몸이라 큰 대문 안에서 새로 밑바닥부터 배워야 할 것들이 산더미처럼 많아 아주 큰 고생을 치르고 계시다고 가시돋친 낱말들을 빈정거리듯 내뱉었다. 어미의 덜컥 내려앉는 찢어지는 가슴 소리가 곁에 선 연화의 귓가에까지 생생하게 들릴 지경이었다. 새로 배울 것이 많다는 흐릿한 말이 도대체 무슨 뜻인지 어미가 창백한 얼굴로 되묻자
사내는 혀를 찼다. 한쪽으로 심하게 굽은 나무는 활활 타오르는 뜨거운 불에 달구어 억지로 펴서 바로잡아야 하고, 길들지 않은 들말은 살점이 터지는 매서운 채찍으로 사정없이 다스려야 비로소 쓸만한 훌륭한 말이 되는 법이라고 무섭게 내뱉었다. 사내는 벼슬아치 집안의 씀씀이가 워낙 뼈를 깎듯 무섭고 모질어서 웬만한 독종이 아니고서는 단 하루도 버티기 힘들 것이라며 서늘한 미소와 함께 등골이 오싹한 말을 덧붙였다. 연화는 거만한 사내의 뱀 같은 입술에서 흘러나온 끔찍한 말 속에 날카롭게 숨겨진 독 묻은 가시를 단번에 알아차리고 속으로 차가운 숨을 삼켰다. 뜨거운 불에 달구고 매서운 채찍으로 다스린다는 끔찍한 말이 그저 거칠애로 둘러대는 가벼운 우스갯소리가 아님을 뼈저리게 직감했다. 콧대 높던 신우이가 그 무서운 생지옥에서 승냥이 같은 자들에게 온몸이 찢기는 혹독한 매질을 당하고 있음이 불보듯 뻔했다. 하지만 늙고 어리석은 어미는 눈앞에 성큼 다가온 소름 끼치는 끔찍함을 애써 머리를 저으며 손사래를 치고 고개를 마구 저으며 스스로의 귀를 막으려 들었다. 내 핏줄은 워낙 눈치가 빠르고 똘똘한 아이니 금방 그 높은 집안의 매서운 가르침에 착실하게 길들여져 시어머니의 사랑을 듬뿍 받을 것이라며 떨리는 입술로 억지 웃음을 지어 보였다. 사내는 그런 늙은 어미를 벌레 보듯 내려다볼 뿐이었다. 사내는 더 이상 이 냄새나는 총구석에 머물고 싶지 않다는 듯 볼일은 모조리 끝났으니 그만 가보겠다며 흙먼지 묻은 바지춤을 툭툭 털며 마루에서 가볍게 일어났다. 먼 길을 달려오느라 수고가 많았으니 하룻밤 푹 쉬고 가라며 바짓가랑이를 붙잡는 시어머니의 애타는 손길도 더럽다는 듯 매몰차게 뿌리치고는 콧방귀를 뀌었다. 그는 바쁘다는 핑계를 대며 서둘러 대문을 넘어 말등에 훌쩍 올라탔다. 뒤도 돌아보지 않고 매몰차게 흙먼지를 일으키며 떠나버리는 사내의 굽은 뒷모습을 멍하니 바라보는 늙은 어미의 텅 빈 두 눈빛은 지독한 두려움과 슬픔으로 미친 듯이 흔들리고 있었다. 흙바닥에 덩그러니 남겨진 싸구려 마른 생선 보따리가 마치 무참히 짓밟히고 뜯어먹힌 귀한 딸의 초라하고 비참한 몰골을 고스란히 보여주는 것만 같아 시어머니는 두 다리에 힘이 풀려 그 자리에 털썩 주저앉고 말았다. 며느리 연화는 마당 한구석에 우두커니 서서 그 싸구려 생선 보따리와 바닥을 치며 통곡하는 시어머니를 번갈아 바라보며 깊고 서늘한 숨을 아주 길게 내쉬었다. 펄펄 끓는 뚝배기 국물을 등 뒤로 뒤집어 쓰고 깨진 사기 그릇 조각을 맨손으로 주워 담으며 붉은 핏방울을 흘려야 했던 지난 겨울의 끔찍했던 아픔이 머릿속을 차갑게 스치고 지나갔다. 남의 눈에 피눈물을 흐르게 한 더러운 죗값이 마침내 제 발로 되돌아온 것이다. 그날 깊은 밤늙은 어미는 어두운 큰 방에서 가슴을 쥐어뜯으며 단 한숨도 자지 못하고 짐승처럼 앓는 소리를 내며 기나긴 밤을 하얗게 지새웠다. 굽은 나무를 활활 타는 불에 무섭게 달구어 억지로 펴서 바로잡는다는 심부름꾼 사내의 끔찍한 목소리가 귓가를 맴돌며 날카로운 칼날처럼 가슴을 사정없이 쑤셔대어 도저히 눈을 붙일 수가 없었다. 미칠 듯한 두려움이 시커먼 그림자처럼 그녀의 마른 목을 비틀어 조르고 있었다. 짧은 여름밤이 훌쩍 지나고 어스름한 새벽빛이 낡은 종이문을 뚫고 들어오자마자 시어머니는 미친 사람처럼 방문을 활짝 열어젖히고 연화를 향해 당장 멀고 먼 한양으로 떠날 채비를 마치라고 귀가 찢어지도록 호통을 쳤다. 내 두 눈으로 직접 딸 자식이 무탈하게 잘 살고 있는 꼴을 봐야만 속이 뚫리겠다며 곳간에 꽁꽁 숨겨둔 가장 값진 물건들을 모조리 꺼내어 보따리를 묶으라고 개거품을 물며 미친 듯이 닥달했다. 연화는 미쳐 날뛰는 시어머니의 거친 발악 앞에서도 깃털 하나 흔들림 없이 그저 묵묵하고 차분하게 값비싼 물건들을 골라 커다란 짐보따리를 아주 단단히 꾸리기 시작했다. 그것은 멀리 시집간 딸을 보러 가는 따뜻한 어미의 선물이 아니라
굶주린 승냥이 떼의 아가리에 던져줄 덧없는 고깃덩어리에 불과함을 그녀는 너무도 뼈저리게 잘 알고 있었다. 연화는 아주 서늘한 눈빛으로 다가올 끔찍한 피바람을 조용히 맞이할 셈이었다. 달콤한 꿀이 가득 찬 항아리와 바싹 말린 귀한 전복, 그리고 눈부시게 고운 명주 비단이 커다란 나무 상자 속에 차곡차곡 쌓여갈 때마다 늙은 어미의 마른 숨소리는 더욱 거칠고 다급해졌다. 굽신거리며 바치는 이 귀한 보따리를 안겨주면 그 무섭고 높은 안사돈도 분명 마음을 활짝 열고 자신들을 따뜻하게 맞이해 줄 것이라 참으로 어리석게 믿고 싶어 했다. 하지만 연화의 차가운 눈빛은 이미 깊고 시커먼 낯을 내려다보고 있었다. 튼튼한 수레바퀴에 무거운 짐상자들을 하나둘씩 들어올리는 연화의 거친 손길은 겉보기엔 참으로 고분고분하고 정성스러웠지만 그녀의 깊은 속마음은 차가운 얼음 송곳처럼 무겁고 예리했다. 늙은 시어머니의 헛된 바람이 그 드높고 두꺼운 철대문 앞에서 바스러진 낙엽처럼 처참하게 박살날 것이 훤히 보였기 때문이다. 구름 위 높은 담장은 시골 구석에 알량한 비단 보따리 따위로 쉽게 빗장을 열어줄 만큼 결코 만만한 틈새가 아니었다. 이윽고 날이 훤히 밝고 소가 끄는 커다란 짐수레가 집 앞 흙바닥에 무거운 바퀴를 멈추어 세웠다. 늙은 어미는 부들부들 떨리는 앙상한 손으로 치맛자락을 움켜쥐고 서둘러 짐칸에 올랐고 연화는 말없이 조용히 그 뒤를 따랐다. 아무런 말 없이 묵묵히 앞만 바라보는 연화의 굳게 담은 핏기 없는 입술 끝에는 서늘하고 메마른 미소가 살짝 걸려 있었다. 뿌린 대로 거두는 무서운 가품의 굴레는 이제 막 끔찍한 아가리를 크게 벌리고 그들을 기다리고 있었다. 굽이치는 거친 흙길을 따라 육중한 짐수레가 덜컹거리며 아득히 먼 곳을 향해 느릿느릿 나아가기 시작했다. 뒤로 아스라이 멀어지는 낡은 기와집은 마치 두 번 다시는 살아서 돌아오지 못할 끔찍하고 어두운 무덤을 뒤로하고 영영 떠나는 것처럼 몹시 처량하고 스산하게 보였다. 연화는 마구 흔들리는 좁은 수레 안에서 두 눈을 지그시 감고 다가올 끔찍한 비명을 머릿속으로 조용히 그려보며 차갑게 가라앉은 마음의 칼날을 더욱 서늘하게 벼리고 있었다. 끝을 알 수 없는 캄캄한 어둠의 아가리 속으로 제 발로 걸어 들어가는 어미의 굽은 등줄기 위로 식은 땀이 비오듯 쏟아져 내렸다. 하지만 곁에 말없이 단정하게 무릎을 모으고 앉아있는 며느리 연화의 하얀 치맛자락은 흙먼지 하나 묻지 않은 채 아주 고요하고 깨끗하기만 했다. 하늘을 찌를 듯 드높은 벼슬아치의 크고 붉은 대문이 과연 어떤 끔찍한 피바람을 몰고 올지 이제 곧 그들의 두 눈앞에 잔인하게 펼쳐질 것이다. 지옥으로 가는 길이 활짝 열리고 있었다. 멀고 험한 흙길을 밤낮 없이 달려 마침내 거대하고 시끌벅적한 한양 땅 한가운데 다다랐다. 끝없이 넓게 뻗은 길과 구름대처럼 모여든 사람들의 거대한 물결은 시골 구석에서 평생을 떵떵거리며 살아온 늙은 어미의 두 눈을 아주 휘둥그레지게 만들었다. 하늘을 찌를 듯 으리으리한 기와집들이 끝없이 늘어선 거리에서 늙은 어미는 잔뜩 기가 죽어 수레 구석에 웅크렸다. 지나가는 사람들의 화려하고 눈부신 옷차림에 비하면 자신이 걸친 비단옷은 한낱 촌스러운 누더기처럼 초라하게만 느껴졌다. 늙은 어미는 행여나 시골내기라는 비웃음을 살까 두려워 굽은 허리를 꼿꼿이 세우고 옷매무새를 다듬었지만 파르르 떨리는 주름진 손끝은 감출 길이 없었다. 곁에 앉은 연화는 흔들리는 수레 안에서도 그림자처럼 고요히 앞만 바라보며 차갑게 가라앉은 숨을 내쉬었다. 짐수레가 구불구불한 골목을 지나 마침내 하늘을 가릴 만큼 거대하고 드높은 담장 앞에 멈추어 섰다. 그곳이 바로 앳된 시누이가 시집을 간 구름이 드높은 벼슬아치의 으리으리한 집이었다. 끝이 보이지 않게 길게 뻗은 튼튼한 돌담과 굳게 닫힌 거대한 소슬대문은 바라보는 것만으로도 사람의 숨통을 깨고 조여매는 무서운 억누름을 내뿜고 있었다. 늙은 어미는 가슴을 짓누르는 두려움을 억지로 삼키며
수레에서 내려 굳게 닫힌 쇠대문 앞으로 한 걸음씩 조심스레 다가갔다. 우락부락한 호랑이 같은 얼굴을 한 덩치 큰 문지기가 거만한 눈빛으로 내려다보며 늙은 여인을 앞을 가로막았다. 시어머니는 굽신거리며 자신이 이 집안으로 시집온 새색시의 친정엄이라며 억지 웃음을 지어 보였으나 문지기의 낯빛은 차가운 돌덩이 같았다. 문지기는 늙은 어미의 초라한 행색을 위아래로 훑어보더니 코웃음을 크게 치며 더러운 벌레를 쫓듯 손사래를 쳤다. 미리 알림도 없이 함부로 찾아온 시골뜨기 손님은 결코 대문 안으로 들일 수 없다는 얼음장같이 차가운 내뱉음만이 굳게 닫힌 문 앞에서 메아리 쳤다. 안사돈을 뵙고 싶다는 애타는 부르짖음은 두꺼운 나무 문에 부딪혀 허무하게 바닥으로 떨어졌다. 하늘이 무너져 내리는 듯한 크나큰 깎아내림에 늙은 어미의 가슴은 산산조각이 났다. 시골에서는 모두가 떠받들던 마님이 이곳 한양 바닥에서는 함부로 내쳐지는 떠돌이 개만도 못한 끔찍한 대접을 받고 있었다. 그녀는 헛된 콧대를 모두 내동댕이 치고 문지기의 옷자락을 부여잡으며 멀리서 내 핏줄 얼굴 한 번 흐려고 달려왔으니 제발 길을 열어달라고 눈물로 매달렸다. 그 참혹하고 구질구질한 꼴을 등 뒤에서 가만히 지켜보던 연화는 아무 말 없이 품속에서 무거운 돈꿰미 하나를 꺼내어 들었다. 시어머니의 어리석은 거만함을 짓밟은 무서운 신분의 벼랑이 얼마나 높고 끔찍한 것인지 연화는 온몸으로 서늘하게 깨닫고 있었다. 그녀가 조용히 다가가 거만한 문지기의 두꺼운 손바닥에 묵직한 돈 꿰미를 쥐어주자 그제야 사내의 눈빛이 흔들렸다. 돈맛을 본 문지기는 못 이기는 척 헛기침을 거칠게 내뱉더니 안쪽으로 소식을 전해주겠다며 육중한 대문 옆에 딸린 아주 작은 쪽문으로 쏙 들어가 버렸다. 하지만 문지기가 시커먼 어둠 속으로 자취를 감춘 뒤로 해가 머리 위를 지나 서쪽으로 한참을 기울도록 굳게 닫힌 쇠대문은 조금도 열릴 낌새를 보이지 않고 무거운 침묵만 지켰다. 차가운 가을바람이 매섭게 불어와 굳게 담은 늙은 어미의 얇은 치맛자락을 파고들며 뼈마디를 시리게 만들었다. 널따란 길을 지나가는 한양 사람들이 손가락질을 하며 힐끔거리는 비웃음 섞인 눈길이 날카로운 비수처럼 가슴팍에 푹푹 꽂혔지만 그녀는 대문 앞을 떠나지 못했다. 망부석처럼 굳어버린 채 오로지 귀한 딸 자식을 만나겠다는 미련한 고집 하나로 바들바들 떨며 끈질기게 버텼다. 연하는 입술이 파랗게 질린 채 사시나무 떨듯 온몸을 떠는 시어머니의 늙고 초라한 뒷모습을 싸늘한 눈빛으로 빤히 지켜보고 있었다. 시골 며느리 앞에서는 호랑이처럼 매섭게 군림하던 거만한 권력이 참된 호랑이 굴 앞에서는 얼마나 보잘것없고 알량한 찌꺼기인지가 아주 똑똑히 드러났다. 뿌린 대로 거둔다는 옛사람의 가르침이 얼어붙은 흙바닥 위에서 서늘하게 피어나고 있었다. 서쪽 하늘이 시뻘겋게 멍들며 뉘엿뉘엿 저물어가고 매서운 밤안개가 발목을 흠뻑 적실 때쯤 삐그덕거리는 날카로운 소리와 함께 드디어 좁은 쪽문이 삐죽 열렸다. 안에서 걸어나온 사람은 옷차림이 번듯한 나이든 심부름꾼 우두머리였는데 그의 거만한 눈빛과 치켜든 턱은 앞서 만난 문지기보다 훨씬 더 차갑고 매몰차게 늙은 어미를 단번에 내리누르고 있었다. 그는 대문 밖에서 덜덜 떠는 시어머니와 연화를 마치 귀찮고 더러운 짐승을 쳐다보듯 위아래로 매섭게 훑어보더니 손가락을 까딱이며 말없이 따라오라는 눈치만 주었다. 먼 길을 달려온 사돈을 따뜻하게 맞이하는 예의나 깍듯한 모심 따위는 눈을 씻고 찾아봐도 전혀 없었다. 늙은 어미는 부끄러움의 피가 거꾸로 솟았지만 오로지 딸을 보겠다는 일념으로 입술을 꽉 깨물었다. 어미는 더러운 흙먼지를 털어낼 새도 없이 허겁지겁 고개를 푹 숙이고 심부름꾼의 빠른 발걸음을 뒤쫓아 무거운 대문 문턱을 조심스레 넘어섰다. 아름답게 꾸며진 너른 뜰과 번쩍이는 크고 화려한 바깥채를 지나치며 그녀는 내심 입을 떡 벌리며 크나큰 놀라움을 감추지 못했다.
내 핏줄이 이토록 대궐 같은 으리으리한 곳에서 떵떵거리며 호강하고 있을 것이란 착각이 치솟았다. 잠시나마 먼 길을 달려와 모진 겪음을 당한 보람이 있다고 스스로를 다독이며 안도의 더운 숨을 내쉬었으나 앞장선 사내의 발걸음은 안채나 사랑채가 아닌 전혀 엉뚱한 곳으로 향하고 있었다. 발걸음을 옮길수록 번쩍이는 크고 맑은 기와집들과는 점점 멀어지고 어둡고 퀴퀴한 곰팡내만이 진동하는 후미진 뒷마당 쪽으로 그녀들을 아주 매몰차게 이끌고 있었다. 높이 쌓인 장작더미와 낡은 헛간이 즐비하게 늘어선 좁고 어두운 행랑채 구석진 방 앞에서 거만한 사내의 발걸음이 마침내 우뚝 멈추어 섰다. 냄새나는 이곳 방구석에서 한참을 조용히 기다리라는 사내의 서늘한 내뱉음에 늙은 어미는 제 두 귀를 의심하며 멍하니 입을 벌렸다. 멀리서 찾아온 손님인데 번듯하고 따뜻한 방이 아니라 하인들이나 뒹구는 헛간이라니 기가 막혔다. 늙은 어미가 억울한 마음에 따져 무르려 파르르 떨리는 입술을 겨우 떼려는 찰나 사내는 등골이 오싹할 만큼 쌀쌀맞은 목소리로 곧장 쏘아붙였다. 지체 높으신 마님들께서 바깥으로 나가 계시니 찍소리 말고 여기서 죽은 듯이 엎드려 기다리라는 끔찍한 호통만 남긴 채 매정하게 휙 돌아서서 어둠 속으로 사라져버렸다. 뼈를 에이는 찬바람만이 텅 빈 구석방을 맴돌며 그들을 맞이했다. 얼음장처럼 차가운 냉기가 밑바닥부터 뼛속까지 깊이 파고드는 어두운 헛간에는 지프로 엮은 낡은 멍석 하나만이 덩그러니 흙바닥에 내팽개쳐져 있었다. 시어머니는 그 차디찬 바닥에 털썩 주저앉으며 마침내 꾹 참았던 억울한 눈물을 왈칵 쏟아내며 메마른 가슴을 주먹으로 쾅쾅 내리쳤다. 내가 이따위 짐승만도 못한 아래껏 취급을 받으려고 천리길을 밤낮없이 달려왔나 싶어 억장이 무너져 내리는 듯 통곡했다. 연하는 바닥에 주저앉아 흙바닥을 치는 어미를 조금도 달래지 않고 말없이 무거운 짐보따리를 한쪽 구석에 조심스레 내려놓으며 뚫어진 문구멍으로 밖을 내다보았다. 찢어진 종이문 틈새로 쉼없이 새어 들어오는 날, 선 칼바람의 매서운 소리가 마치 억울하게 매를 맞는 누군가의 서러운 흐느낌처럼 어두운 뒷마당을 스산하게 채우고 있었다. 크고 화려한 무덤 속에 갇힌 불길함이 무겁게 엄습했다. 미친 듯이 딸의 이름을 부르짖으며 언제쯤 내 고운 핏줄을 끌어안을 수 있냐고 중얼거리는 어미의 서러운 메아리만 어두운 헛간의 허공을 맴돌다 차갑게 부서졌. 빛 하나 들지 않는 한양 땅 거대한 벼슬아치 집안의 캄캄한 밤은 시골 총구석의 기나긴 겨울밤보다 훨씬 더 잔인하고 시리도록 무섭게 그들의 숨통을 조여오고 있었다. 다가올 끔찍한 진실이 문 밖에서 서늘하게 칼을 갈고 있었다. 매서운 칼바람이 뚫어진 창호지 문틈을 비집고 들어와 낡은 헛간 방바닥을 얼음장처럼 차갑게 얼어붙게 만들었다. 늙은 시어머니는 도저히 가만히 웅크리고 앉아 견딜 수가 없어 바들바들 떨며 자리에서 비틀거리듯 일어났다. 문을 조심스레 열자 차가운 밤 공기가 매섭게 뺨을 후려쳤고 저 멀리 어두운 우물가에서 들려오는 둔탁한 다듬이질 소리가 무거운 정적을 깨뜨리고 있었다. 모두가 잠드니 깊고 캄캄한 시각에 도대체 누가 밖에서 빨래를 하고 있는지 알 수 없는 노릇이었다. 얼음을 쾅쾅 깨는 거친 소리와 나무 방망이로 젖은 옷가지를 힘겹게 내리치는 소리가 유난히도 처량하고 섬뜩하게 귓가를 맴돌았다. 늙은 어미는 무엇인가에 홀린 사람처럼 서늘한 소리가 울려 퍼지는 캄캄한 뒷마당 쪽으로 홀로 발걸음을 비틀비틀 옮기기 시작했다. 어스름한 달빛이 앙상한 나뭇가지 사이로 창백하게 쏟아져 내리는 우물가 앞에는 참으로 믿기 힘든 끔찍한 광경이 펼쳐져 있었다. 얇디 얇은 갱겹 저고리 하나만 간신히 걸친 가녀린 여인 하나가 꽁꽁 얼어붙은 흙바닥에 쭈그리고 앉아 언손을 입김으로 호호 불어가며 산더미 같은 빨래를 주무르고 있었다.
그 가엾고 초라한 뒷모습이 어딘가 너무도 눈에 익어 어미의 심장이 쿵쿵 요동치기 시작했다. 짐승의 뼈처럼 앙상하게 드러난 여인의 하얀 목덜미는 매서운 추위에 파랗게 질려 바들바들 떨리고 있었다. 차가운 얼음물에 짓무른 거친 두 손은 쩍쩍 갈라져 붉은 피가 배어 나오고 있었고 손가락 마디마디에는 끔찍한 굳은 살이 흉하게 박여 있었다. 설마 하는 무서운 불안감이 목구멍까지 치밀어 올랐지만 늙은 어미는 애써 고개를 마구 저으며 부들부들 떨리는 다리를 이끌고 앞으로 다가갔다. 등 뒤에서 다가오는 낯선 인기척을 느낀 여인이 소스라치게 깜짝 놀라며 잔뜩 움츠러든 어깨를 돌려 고개를 황급히 뒤로 젖혔다. 헝클어진 귀신 같은 머리카락 사이로 흙먼지가 잔뜩 묻은 파리한 얼굴이 달빛 아래 드러나는 순간 늙은 어미는 그만 다리에 힘이 풀려 차가운 얼음 바닥에 털썩 주저앉고 말았다. 피골이 상접한 그 처참한 몰골은 분명 금지옥엽 애지중지 키웠던 내 딸 명옥이었다. 짐승에 찢어지는 울부짖음 같은 비명 소리가 늙은 어미의 마른 입술을 뚫고 캄캄한 밤하늘을 향해 터져나왔다. 내 고운 핏줄의 이름을 애타게 부르짖으며 피가 나는 두 손을 뻗었으나 명옥은 어머니의 얼굴을 보자마자 사색이 되어 바닥을 기며 뒷걸음질을 쳤다. 반가움의 눈물을 흘리며 어미의 품으로 뛰어들 줄 알았던 앳된 딸의 넷한 두 눈에는 오직 소름 끼치는 공포와 참담함만이 가득했다. 명옥은 황급히 더러운 빨랫더미 뒤로 자신의 파리한 몸을 숨기려 바들바들 떨었지만 이미 늙은 어미는 딸의 갈라진 손을 억지로 부여잡고 미친 듯이 통곡하고 있었다. 옥구슬처럼 곱고 부드러웠던 딸의 뽀얀 두 손은 온데간데 없고 마치 거친 밭을 평생 일군 늙은 종년의 손처럼 투박하고 흉측하게 굳어버려 있었다. 어미는 그 거친 손등을 제 주름진 뺨에 마구 비비며 가슴을 쥐어뜯었다. 구름 위 벼슬아치 집안으로 시집간 귀한 며느리가 어찌하여 한밤중에 얼음을 깨며 이리도 천하고 끔찍한 짓거리를 하고 있느냐며 늙은 어미는 하늘을 우러러 피를 토하듯 절규했다. 손끝에 물 한 방울 묻히지 않고 비단옷만 걸치던 내 귀한 핏줄이 어쩌다 이 지경이 되었는지 도무지 믿을 수가 없어 꺽꺽 숨이 넘어갈 듯 오열했다. 딸의 찢어진 옷자락 사이로 시퍼런 멍자국들이 무수히 드러났다. 명옥은 시어머니의 끔찍한 매질이 당장이라도 등짝에 날아들까 두려워 어머니의 굽은 손을 매몰차게 뿌리치며 제발 조용히 하시라며 벌벌 떨었다. 어머니가 여기서 이리 큰 소리로 소란을 피우시면 저는 내일 아침 밥도 얻어먹지 못하고 광에 갇혀 피가 나도록 두들겨 맞을 것이라며 짐승처럼 흐느꼈다. 그 참혹한 목소리는 콧대 높고 거만했던 과거의 시누이가 뱉어내던 목소리가 결코 아니었다. 철저하게 부서지고 짓밟혀 자존심이라고는 한 줌도 남지 않은 가련한 노예의 비굴한 속삭임에 불과했다. 명옥은 주저앉은 어미를 외면한 채 다시 황급히 차가운 얼음물에 손을 집어넣고 미친 듯이 젖은 비단옷을 방망이로 마구 내리치기 시작했다. 쿵쿵 울려 퍼지는 그 무거운 소리는 마치 어미의 심장을 커다란 쇠망치로 사정없이 지식이고 집부수는 끔찍한 형벌의 메아리와도 같았다. 낡은 헛간 문틈 사이로 숨을 죽이고 이 모든 참혹한 광경을 지켜보고 있던 며느리 연화는 칠흑 같은 어둠 속에서 조용히 깊은 탄식을 삼켜 넘겼다. 자신이 과거 꽁꽁 언손으로 사기 그릇 조각을 주우며 겪었던 끔찍한 고통을 고스란히 아니 그보다 100배, 1000배 더 혹독하게 겪고 있는 시누이의 처참한 꼴이었다. 빗나간 거만함이 마침내 제 스스로의 목을 조르고 있었다. 남의 눈에 피눈물을 흐르게 한 자는 반드시 그 대가를 갑절로 치르게 된다는 무서운 하늘의 그물이 단 한 치의 오차도 없이 촘촘하게 엮여 있었다. 연화의 까만 두 눈동자는 동정이나 슬픔으로 흔들리지 않고 오직 얼음장같이 차갑고 서늘한 빛만을 내뿜으며
그 파멸의 구덩이를 깊숙이 내려다보고 있었다. 늙은 시어머니의 교만함이 낳은 비극의 꽃이 아주 붉게 피어오르는 중이었다. 내가 대체 무슨 크나큰 죄를 지었기에 하늘도 무심하게 내 금지옥엽을 이 생지옥에 처박아 두었느냐며 늙은 어미는 얼어붙은 흙바닥에 얼굴을 파묻고 짐승처럼 부르짖었다. 며느리 연화를 종년 부리듯 짓밟고 괴롭히며 낄낄거렸던 지난날의 자신의 악행은 까마득히 잊은 채 오로지 제 핏줄에 끔찍한 아픔만을 부여잡고 원망의 피눈물을 줄줄 흘려댔다. 어미의 가식적인 사랑이 낳은 참혹한 죗값이었다. 바로 그때 달빛이 비치는 기와 담장 너머로 서슬퍼런 낯선 호통소리가 밤 공기를 가르고 날카롭게 날아들었다. 어디서 굴러먹던 천한 것들이 밤이 깊은 줄도 모르고 감히 이 양반댁 뜰 안에서 더럽게 울고불고 큰 소란을 피우고 있느냐는 매서운 호통이었다. 발소리를 죽인 채 다가온 불길한 그림자가 늙고 파리한 두 모녀의 구분 등 뒤로 길고 시커멓게 덮쳐오고 있었다. 고개를 깸 돌려보니 화려한 비단옷을 겹겹이 두르고 털목도리로 목을 감싼 무서운 인상의 노부인이 하인들을 거느리고 위풍당당하게 서 있었다. 그녀의 매서운 눈빛은 마치 먹잇감을 노리는 독사처럼 차갑게 번뜩이고 있었고 얇은 입가에는 사람을 벌레 보듯 깔아뭉개는 지독한 비웃음이 짙게 걸려 있었다. 그 여인이 바로 명옥을 피가 나도록 길들인 무자비하고 피도 눈물도 없는 높은 벼슬아치 집안의 안마님이었다. 드높은 콧대와 무서운 권력을 손에 쥔 안마님은 바닥에 엎드려 바들바들 떠는 시골 마님과 더러운 며느리를 싸늘한 시선으로 훑어보며 혀를 끌리 찼다. 근본도 없는 얕은 집안에서 제대로 된 가르침도 없이 며느리를 들였더니 친정어미라는 작자가 밤중에 기어들어와 이리도 채통 없이 천박하게 구느냐며 모진 말들을 날카로운 비수처럼 마구 쏟아내었다. 어미의 심장에 수십 개의 칼날이 박히는 듯했다. 안마님은 거만한 발걸음으로 다가와 흙바닥에 주저앉은 늙은 어미를 벌레 보듯 내려다보며 차가운 콧방귀를 크게 뀌었다. 뼈대 없는 천한 집안에서 데려온 며느리라 그런지 친정어미가 와서도 양반의 채통을 헌신짝처럼 내팽개치고 천박하게 구는구나 하며 혀를 끌찼다. 그 오만한 말 한마디 한마디는 날카로운 비수가 되어 늙은 어미의 찢어진 가슴을 푹푹 쑤셔댔다. 어미는 벌떡 일어나 항변하려 했지만 무서운 기세에 눌려 꿀먹은 벙어리가 되었다. 안마님은 얼음장처럼 차가운 목소리로 명옥을 손가락질하며 모진 말을 거침없이 이어나갔다. 내 집안으로 들어올 때 저 계집애가 챙겨온 것이라곤 하늘 높은 줄 모르는 게으름과 텅 빈 머리통뿐이었다며 밥 짓는 법도 빨래하는 법도 모르는 쓸모없는 것이 어찌 큰 대문 안에 종부 노릇을 하겠느냐고 매섭게 쏘아붙였다. 그래서 내가 썩어빠진 정신머리를 처음부터 다시 가르치며 사람 구실을 하게 만드는 중이라고 당당하게 호통을 쳤다. 그 소름 끼치는 꾸짖음은 늙은 어미가 시골집 부엌에서 며느리 연화에게 밥 먹듯이 내뱉었던 모진 닭달과 소름 돋게 똑같았다. 시집을 오면 마땅히 그 집안의 뼈를 묻는 귀신이 되어야 하고 아무것도 모르면 가장 밑바닥부터 박박기며 배워야 한다고 혹독하게 부려먹었던 자신의 시커먼 과거가 무서운 거울처럼 눈앞에 생생하게 펼쳐지고 있었다. 늙은 어미는 숨이 턱 막히며 파르르 떨리는 입술을 굳게 다물 수밖에 없었다. 안마님은 명옥이 제대로 된 사람 구실을 할 때까지 집안의 천한 종년들과 똑같이 찬밥을 먹고 마구간에서 자며 또 쭌일을 도맡아 시킬 것이라고 서늘하게 못을 박았다. 명옥은 시어머니의 서슬퍼런 눈치를 살피며 얼음바닥에 엎드린 채 사시나무처럼 바들바들 떨고만 있었다. 친정어미 앞이라 잠시나마 길을 펼 줄 알았지만 그녀는 이미 무자비한 매질과 굶주림에 완전히 길들여져 알량한 자존심마저 모조리 잃어버린 불쌍한 짐승에 불과했다. 어머니, 제가 모두 잘못했으니
제발 돌아가시라며 명옥은 늙은 어미의 앙상한 손을 거칠게 뿌리치고 다시 차가운 빨래터로 허겁지겁 돌아가 엎드렸다. 어머니가 여기서 이리 소란을 피우시면 저는 내일 아침 광에 갇혀 피가 나도록 두들겨 맞을 것이라며 짐승처럼 흐느꼈다. 그 참혹한 목소리는 어미의 심장을 갈기갈기 찢어 놓았지만 명옥은 얼음물에 손을 집어넣고 미친 듯이 젖은 옷을 방망이로 마구 내리치기 시작했다. 쿵쿵 울려 퍼지는 무거운 소리만 가득했다. 어두운 헛간 문가 사이로 캄캄한 어둠 속에 몸을 숨긴 채 이 모든 끔찍한 광경을 묵묵히 지켜보던 연화는 조용히 깊은 탄식을 삼켜 넘겼다. 뿌린 대로 거둔다는 옛사람의 가르침이 어찌 이리도 한치의 어긋남 없이 무섭도록 들어맞는지 소름이 돋을 지경이었다. 남의 가슴에 대못을 받고 억울한 눈물을 쏟게 만든 자의 끝이 얼마나 참혹한지 두 눈으로 생생하게 확인하며 연화의 입가에는 서늘한 미소가 번졌다. 귀하게 낳아 기른 핏줄이 더러운 하인들이나 하는 빨래를 하며 손톱이 빠지고 피투성이가 된 꼴을 참아 넘길 수 없었던 늙은 어미는 이성을 완전히 잃어버렸다. 그녀는 체면이고 뭐고 다 내팽개치고 바닥을 박박 기어가며 무서운 안마님의 화려한 치맛자락을 부여잡으려 미친 듯이 발버둥쳤다. 제발 멍청한 내 딸을 살려만 달라고 시키는 일은 개처럼 다 할 테니 끔찍한 매질만은 거두어 달라고 목 놓아 울부짖었다. 하지만 늙은 어미의 더러운 손길이 닿기도 전에 덩치 큰 사내들이 거칠게 앞을 가로막고 여인을 흙바닥으로 짐승처럼 패대기 쳤다. 진흙탕에 나뒹군 늙은 어미는 멀리서 굽신거리며 씻고 온 진보따리들을 허겁지겁 끌어와 바들바들 떨리는 손으로 풀어헤쳤다. 귀한 꿀단지와 말린 전복, 그리고 고운 명주 비단을 안마님 발밑에 들이밀며 부디 이 값진 선물들로 굳은 노여움을 눈 녹듯 스르륵 풀어달라고 땅바닥에 이마를 타시며 애원했다. 안마님은 싸늘하게 내리깐 눈빛으로 발밑에 어지럽게 널브러진 알량한 선물 보따리를 내려다보더니 아주 기분 나쁜 코웃음을 크게 쳤다. 그녀는 더러운 벌레를 치우라는 듯 가죽신을 신은 발끝으로 귀한 꿀단지를 사정없이 걷어차 산산조각을 내버렸다. 끈적끈적한 꿀이 차가운 진흙 바닥에 지저분하게 흘러내렸고 눈부시게 고운 명주 비단은 더러운 흙탕물에 흠뻑 젖어 순식간에 쓸모없는 걸레 조각처럼 처참하게 변해버렸다. 시골 양반의 헛된 꿈이 무너지는 순간이었다. 근본부터가 더럽고 천한 집안에서 감히 이런 얄팍한 뇌물 찌끄러기로 내 밝은 두 눈을 속여 넘기려 했느냐며 안마님은 불같이 화를 냈다. 천방지축으로 날뛰는 딸 자식 예절 교육이나 제 집에서 똑바로 시켜서 보냈으면 애초에 이런 끔찍한 사단은 일어나지 않았을 것이라고 매섭게 호통을 쳤다. 시어머니의 말 한마디면 하늘이 무너져도 따라야 하는 것이 마땅한 도리인데 감히 시건방지게 말대꾸를 한 죄는 죽어 마땅하다며 차갑게 쏘아붙였다. 그 날카로운 호통은 늙은 어미의 심장을 무자비하게 찔러대는 끔찍한 비수와도 같았다. 그것은 지난 새해 동안 늙은 어미가 며느리 연화에 귀에 딱지가 않도록 퍼부어댔던 바로 그 저주 섞인 말들이었기 때문이다. 며느리는 마땅히 시집의 귀신이 되어야 하고 시어머니의 입에서 나오는 말은 곧 거스를 수 없는 굳건한 법이라고 악을 쓰며 가르쳤던 자신의 끔찍한 목소리가 안마님의 입을 통해 고스란히 되돌아오고 있었다. 자신이 며느리 연화에게 매일같이 쏟아부었던 그 모든 끔찍한 저주와 독설들이 부메랑이 되어 하나뿐인 귀한 딸의 목을 사정없이 옥죄고 있다는 끔찍한 사실에 늙은 어미는 숨이 턱 막혀왔다. 안마님은 하인들에게 매몰차게 손짓하며 저 더러운 늙은이와 촌년들을 당장 거대한 대문 밖으로 끌어내어 짐승처럼 내치라고 서슬퍼렇게 소리쳤다. 건장한 사내들이 우르르 달려들어 주저앉은 늙은 어미의 양팔을 거칠게 낚아채어 짐짝처럼 질질 끌고 가기 시작했다. 어둠 속에 숨어있던 연화가 조용히 걸어나와
질질 끌려가는 시어머니의 곁으로 소리 없이 다가갔다. 연화의 차분하면서도 묘하게 억누르는 서늘한 눈빛에 거칠게 날뛰던 사내들도 멈칫하며 뒤로 한 걸음 물러섰다. 그녀는 시어머니의 더러운 옷자락에 묻은 진흙을 툭툭 털어내며 낮지만 아주 단호한 목소리로 사내들을 향해 말했다. 더러운 손을 치우고 길을 비켜주면 우리 발로 알아서 밖으로 걸어 나가겠다고 얼음장처럼 차갑게 내뱉었다. 늙은 어미는 흙바닥에 끌려 나가면서도 핏발선 두 눈으로 뒤를 돌아보며 어둠 속에 웅크린 딸의 이름을 미친 듯이 애타게 불렀다. 하지만 명옥은 다시 무서운 하인들에게 머리채를 잡혀 광으로 끌려가 끔찍한 매질을 당할까봐 두려워 고개조차 들지 못한 채 벌벌 떨기만 했다. 뼈만 앙상하게 남은 가엾은 딸의 구분 등 뒤로 차가운 채찍 소리가 휙휙 허공을 가르는 소름 끼치는 소리가 들려왔다. 살점이 찢겨 나가는 끔찍한 쇳소리와 함께 명옥의 처절한 비명소리가 캄캄한 밤하늘을 무섭게 찢어놓자 늙은 어미는 그만 정신을 잃을 것만 같았다. 거대한 소술대문 밖으로 개처럼 내동댕이 쳐진 늙은 어미는 얼어붙은 흙바닥을 주먹으로 치며 짐승처럼 목 놓아 통곡했다. 가슴 깊은 곳에서 억눌려 있던 무언가 뜨거운 덩어리가 울컥 치밀어 오르더니 늙은 여인은 시커먼 흙바닥 위로 붉고 끈적한 피를 크게 한 움큼 토해내고 말았다. 입가에 붉은 피를 질질 흘리며 벌벌 떠는 늙은 어미를 내려다보는 연화의 두 눈빛은 칠흑 같은 밤하늘보다 더욱 어둡고 고요했다. 남의 눈에 피눈물을 내게 하면 제 눈에서는 붉은 피가 솟구친다는 끔찍한 가품이 마침내 현실이 되어 늙고 어리석은 여인을 무자비하게 덮치고 있었다. 아무런 슬픔도 기쁨도 묻어나지 않는 연화의 기묘한 무심함은 피를 토하는 어미에게 그 어떤 끔찍한 형벌보다 더욱 잔인하고 차갑게 다가왔다. 자신이 며느리에게 퍼부었던 모진 짓거리들이 고스란히 되돌아오는 기나긴 시간 동안 연화는 그저 무서운 침묵으로 하늘의 끔찍한 심판을 기다리고 있었던 것이다. 늙은 어미는 공포와 후회의 몸을 부들부들 떨며 얼어붙은 바닥에 엎드려 피 묻은 손으로 며느리의 하얀 치맛자락을 애처롭게 붙잡았다. 차가운 겨울 바람이 스산하게 불어와 굳게 닫힌 거대한 대문을 때리며 인과응보의 잔인한 춤사위가 마침내 화려한 막을 올렸음을 서늘하게 알리고 있었다. 한양에서 쫓겨나 낡은 수레를 타고 다시 시골 촌구석으로 돌아오는 길은 처음 올라갈 때보다 100배 1000배는 더 멀고 험난하게만 느껴졌다. 덜컹거리는 차가운 나무 널빤지 위에서 늙은 시어머니는 펄펄 끓는 뜨거운 몸살에 시달리며 끊임없이 헛소리를 해댔다. 그녀의 메마른 입술 사이로는 쉴 새 없이 앳된 딸의 이름과 무서운 암마님을 향한 모진 저주가 마구 흘러나왔다. 하지만 그 갈라진 목소리는 이미 끔찍하게 꺾여버린 가여운 짐승의 앓는 소리처럼 허공에 흩어질 뿐 아무런 힘도 없었다. 며느리 연화는 흔들리는 수레 안에서 밤새도록 단 한숨도 눈을 붙이지 않고 시어머니의 펄펄 끓는 이마에 차가운 물수건을 묵묵히 갈아얹어 주었다. 지난날 같으면 늙은 호랑이의 불호령이 떨어질까봐 사시나무 떨듯 바들바들 떨었을 터였다. 그러나 지금 늙고 병든 어미의 주름진 얼굴을 무심하게 닦아내리는 연화의 거친 손길에는 그 어떤 두려움이나 망설임도 조금 찾아볼 수 없었다. 연화는 열에 들떠 미친 듯이 몸부림치는 늙은 여인의 찌그러진 낯빛을 가만히 내려다보며 그 헛된 욕심과 엇나간 거만함이 얼마나 허망하게 무너져 내렸는지를 차갑고 서늘한 눈빛으로 샅샅이 지켜보고 있었다. 어스름한 새벽빛이 수레 안으로 스며들 즈음 늙은 시어머니가 가까스로 흐릿한 눈을 뜨며 깨어났다. 눈을 뜨자마자 그녀는 지난날의 버릇처럼 며느리에게 당장 시원한 물을 떠오라고 쉰 목소리로 소리치려 했지만 갈라진 목구멍에서는 바람 빠지는 소리만 겨우 새어나올 뿐이었다. 연화가 조용히 나무통에 담긴 차가운 물을 입가에 대어주자
늙은 어미는 허겁지겁 물을 들이켰다. 메마른 목을 축인 늙은 어미는 곁에 고요히 앉아있는 며느리의 까만 두 눈동자를 미친 듯이 뚫어지게 쳐다보았다. 시어머니의 흔들리는 눈빛은 예전처럼 며느리를 쥐어짜던 그 무섭고 매서운 눈빛이 결코 아니었다. 끔찍한 두려움과 밑바닥까지 떨어진 부끄러움, 그리고 알 수 없는 깊은 원망이 시커멓게 뒤섞인 아주 처참하고 복잡한 눈빛으로 연하를 마주하고 있었다. 늙은 여인은 부들부들 떨리는 앙상한 손가락으로 연화의 하얀 옷자락을 부여잡고 피를 토하듯 갈라진 목소리로 힘겹게 물었다. 너는 지금 속으로 아주 고소하다며 신나게 웃음꽃을 피우고 있겠지. 콧대 높던 내 핏줄이 그 무서운 곳에서 매를 맞으며 끔찍한 꼴을 당했으니 내년이 여태껏 당한 서러움이 눈 녹듯 모조리 씻겨 내려가는 것 같으냐며 악을 썼다. 연화는 들고 있던 물통을 바닥에 소리 없이 내려놓고는 미쳐 날뛰는 시어머니와 차분하게 두 눈을 꼿꼿이 마주쳤다. 그녀의 까만 눈동자는 아주 깊고 고요한 겨울밤의 우물처럼 맑아서 그 시커먼 속을 도무지 알 수가 없었다. 연화는 얼음장같이 서늘하고 낮게 가라앉은 목소리로 천천히 입술을 떼어 숨막히는 침묵을 깨고 무겁게 대답했다. 어머니 남의 끔찍한 불행을 두 눈으로 똑똑히 보면서 낄낄거리며 비웃는 짓거리는 오직 어머니나 하시는 아주 천박한 짓거리입니다. 저는 구름이 집안으로 쫓겨가 매를 맞는 아가씨가 그저 가엾고 몹시 불쌍하게 여겨질 뿐입니다. 어머니의 그 헛되고 끝없는 욕심 때문에 아가씨가 제 발로 그 무서운 생지옥 한가운데로 걸어 들어갔으니까요. 연화의 서늘하고 뼈대 있는 그 한마디는 늙은 어미의 찢어진 가슴을 뾰족한 칼날처럼 무자비하게 후벼 파고들었다. 시어머니는 끓어오르는 화를 참지 못하고 며느리의 하얀 뺨을 매섭게 올려붙이려 바들바들 떨리는 마른 손을 허공으로 높이 치켜들었다. 하지만 끔찍한 슬픔의 기력이 모조리 빠져나간 늙은 팔은 허공을 힘없이 가르다 툭 하고 바닥으로 볼품없이 떨어져 버렸다. 연하는 눈썹 하나 까딱하지 않고 핏기 없는 입술을 열어 차가운 말들을 바늘처럼 계속 이어나갔다. 앳된 아가씨가 먼 곳에서 겪고 있는 그 소름 끼치는 아픔은 지난 세월 어머니가 좁은 부엌에서 저에게 모질게 주셨던 끔찍한 아픔과 털끝만큼도 다르지 않고 똑같습니다. 어머니가 스스로 뿌린 나쁜 씨앗을 거두는 것인데 제가 웃을 까닭이 무엇입니까? 그 차가운 내뱉음에 늙은 어미는 마침내 썩은 나무가 부러지듯 처참하게 무너져 내리고 말았다. 자신이 힘없는 며느리에게 짐승처럼 쏟아부었던 그 모진 닭달과 끔찍한 짓거리들이 무서운 올가미가 되어 하나뿐인 핏줄의 목을 사정없이 옥죄고 있다는 참혹한 깨달음이 뼛속까지 스며들었다. 그녀는 낡은 이불을 머리끝까지 뒤집어 쓰고 짐승처럼 울부짖으며 차가운 술의 바닥을 뒹굴었다. 늦은 뉘우침에 뜨거운 눈물이 뺨을 타고 쉴 새 없이 흘러내렸지만 이미 엎질러진 썩은 물을 다시 주워 담을 수는 없는 노릇이었다. 흔들리는 수레는 어느새 낯익은 굽은 고갯마루를 힘겹게 넘어가고 있었다. 수레 밖으로 아스라이 보이는 풍경은 잎을 모두 떨구고 앙상한 뼈대만 남은 매서운 초겨울의 쓸쓸하고 황량한 들판뿐이었다. 거친 바람에 덜덜 떠는 앙상한 나뭇가지들이 마치 자식을 무서운 곳에 내버려 두고 홀로 도망쳐 쫓겨 온 늙은 어미의 파리한 몰골처럼 몹시 처량하게만 보였다. 한양으로 위풍당당하게 올라갈 때만 해도 거만한 콧대를 하늘 높이 쳐들었던 여인의 모습은 온데간데 없이 흔적조차 사라졌다. 머리카락은 귀신처럼 헝클어졌고 고운 비단옷은 더러운 흙먼지와 토사물로 흉하게 얼룩져 있었다. 늙은 어미는 바닥에 납작 엎드려 바깥을 내다보며 하염없이 붉은 피눈물을 질질 흘렸다. 구름 위 벼슬아치 집안의 끔찍하고 높은 돌담이 자신의 남은 숨통을 가로막는 무서운 감옥처럼 숨 막히게 다가왔다. 연화는 짐승처럼 흐느끼는 시어머니의 끔찍한 우는 소리를 들으며
조용히 까만 두 눈을 감았다. 그녀의 마음속에도 서늘하고 묵직한 무언가가 파도처럼 조용히 밀려왔다. 그것은 바닥을 구르는 늙은 시어머니를 향한 따뜻한 감사 안음이 결코 아니었다. 얕고 어리석은 사람의 끝없는 욕심이 스스로 얼마나 끔찍한 피바람을 불러일으키는지 똑똑히 지켜본 서늘한 깨달음이었다. 연하는 이 무서운 가품의 굴레에서 자신이 이겼다고 조금도 뽐내거나 기뻐하지 않았다. 남을 무참히 짓밟은 자의 끝은 모두가 다치고 찢기는 참혹한 지옥일 뿐이었다. 벌건 대낮이 되자 무겁게 가라앉은 수레 안에는 땀 냄새와 피비린내가 섞여 숨을 턱턱 막히게 했다. 늙은 시어머니는 끔찍한 슬픔에 지쳐 까무러치듯 잠이 들었고 잠꼬대 속에서도 살려달라며 싹싹 비는 시름스레댔다. 도대체 누구에게 그토록 빌고 비는 것인지는 알 수 없었지만 그녀의 시커먼 속마음이 이미 활활 타오르는 지옥불에 떨어졌음은 뻔했다. 연하는 식은땀에 절어 헝클어진 늙은 어미의 더러운 머리카락을 조용히 쓸어 넘겨주며 아주 차갑고 씁쓸한 미소를 지었다. 낡은 짐수레가 마침내 시골 마을 어귀에 들어섰을 때 동네 사람들은 거지가 되어 돌아온 그들의 끔찍한 몰골을 보고 수군거리기 시작했다. 며칠 전만 해도 기세등등하게 떠났던 양반집 늙은이가 다 죽어가는 송장이 되어 돌아왔으니 놀랄 노릇이었다. 하지만 마차 위에서 바깥을 무심하게 내려다보는 며느리, 연화의 얼음장같이 서늘하고 날카로운 눈빛에 짓눌려 그 누구도 감히 앞으로 나서서 함부로 입을 놀리지 못했다. 연화는 앞마당에 도착하자마자 멍하니 서 있는 하인들을 날카롭게 쏘아보며 당장 늙은 시어머니를 어두운 큰 방으로 옮기라고 매섭게 호통을 쳤다. 집안의 썩은 기둥이 마침내 무너져 내리는 순간이었다. 텅 빈 낡은 집안은 온기 하나 없이 얼음장처럼 차가운 냉기로만 가득 차 있었다. 명옥이 떵떵거리며 쓰던 화려한 방은 이제 주인을 잃은 채 덩그러니 비어버렸고 벽에 걸린 둥근 거울만이 무서운 침묵을 지키며 싸늘하게 빛나고 있었다. 늙은 시어머니는 그 빈 방을 차마 두 눈 뜨고 쳐다보지 못해 고개를 챈 돌리고 질끈 눈을 감아버렸다. 칠흑 같은 밤이 깊어가자 연화는 조용히 부엌으로 나가 낡은 아궁이에 장작을 밀어넣고 붉은 불을 지폈다. 타닥타닥 타오르는 서늘한 불꽃 소리가 무서운 정적을 깨뜨리며 텅 빈 집안을 맴돌았다. 뜨거운 무쇠소 뚜껑을 열고 모락모락 피어오르는 하얀 김을 가만히 바라보며 연화는 이제 이 집안의 모든 숨통을 자신이 쥐었음을 차갑게 새겼다. 세월은 소리 없이 흐르는 깊은 강물과도 같아 어느덧 세 번의 모진 겨울이 낡은 기와 지붕 위를 무겁게 스쳐 지나갔다. 늙은 시어머니의 교만함이 하늘을 찌르던 지난날의 시끌벅적했던 메아리는 온데간데 없이 사라지고 기와집 안팎에는 오직 무덤처럼 서늘하고 끔찍한 침묵만이 짙게 깔려 있었다. 처마 밑에 매달린 투명한 고드름만이 차가운 겨울바람에 위태롭게 흔들리며 날선 칼날처럼 번뜩일 뿐이었다. 한때 호랑이처럼 큰 소리를 치며 집안을 뒤흔들던 늙은 시어머니는 이제 어둡고 퀴퀴한 뒷방에 갇힌 가여운 늙은이로 처참하게 쪼그라들어 있었다. 뼈와 가죽만 남은 앙상한 몸뚱이는 하루 종일 두꺼운 이불 속에 파묻혀 있었고 핏기 없는 얼굴은 쭈글쭈글한 주름으로 뒤덮여 흉측한 허수아비 같았다. 쩌렁쩌렁하던 목소리는 기력을 잃어 모기 소리보다 더 가늘고 애처롭게 떨리고 있었다. 어미의 두 눈가는 밤낮 없이 흘린 피눈물로 항상 벌겋게 짓물러 있었다. 깊은 밤마다 멀리 시집간 딸 명옥이 피투성이가 된 거친 손을 뻗으며 제발 저를 살려달라고 애원하는 끔찍한 악몽에 시달렸기 때문이다. 그녀는 자다가도 미친 듯이 벌떡 일어나 허공을 향해 굽은 손을 마구 저으며 내가 다 잘못했다고 짐승처럼 울부짖으며 차가운 방바닥을 뒹굴었다.
그것은 며느리 연화에게 저질렀던 끔찍한 짓거리들에 대한 뒤늦은 뉘우침이자 앳된 딸을 생지옥으로 무자비하게 밀어넣은 어리석은 어미로서의 뼈저린 울부짖음이었다. 하지만 연화는 이제 명실상부한 이 커다란 집안의 유일하고도 무서운 참된 안주인이 되어 꼿꼿하게 자리를 지키고 있었다. 연화의 차가운 발걸음 소리만 들려도 늙은 어미는 오금을 저리며 숨소리조차 내지 못하고 바들바들 떨었다. 연화는 매일 아침 차가운 낯빛으로 어두운 뒷방의 문을 열고 정갈하게 차린 밥상을 늙은 시어머니 앞에 말없이 내려놓았다. 밥상이 들어올 때마다 늙은 어미는 큰 죄를 지은 죄인처럼 잔뜩 움츠러들어 며느리의 서늘한 눈치만 겁먹은 눈으로 이리저리 살폈다. 혹시나 국이 너무 뜨겁지는 않은지, 밥이 설익지는 않았는지 전전긍긍하는 그 처참한 꼴이 참으로 우스웠다. 그것은 예전 겨울날 며느리 연화가 끓는 국물을 뒤집어쓰며 당했던 끔찍한 시집살이의 모습과 너무도 소름 끼치게 빼닮아 있었다. 하지만 연화는 늙고 병든 시어머니를 큰 소리로 나무라거나 더러운 손으로 때리며 구박하지 않았다. 그저 얼음장처럼 차갑고 서늘할 정도로 깍듯하고 예의 바르게 대할 뿐이었다. 어머니 국이 식기 전에 어서 드시지요. 하는 목소리에는 아무런 느낌이 없었다. 아무런 따뜻함도 묻어나지 않는 그 서늘하고 텅 빈 며느리의 목소리가 늙은 시어머니에게는 그 어떤 매질이나 욕설보다 훨씬 더 무섭고 차가운 형벌처럼 뼛속을 찌르고 들어왔다. 연화의 그림자만 스쳐 지나가도 심장이 받칠 듯한 두려움에 사로잡혀 숟가락을 쥔 마른 손을 덜덜 떨며 밥알을 흘리는 가련하고 초라한 신세로 영영 떨어져 버린 것이다. 집안 살림은 연화의 꼼꼼하고 매서운 손끝에서 날이 갈수록 무섭게 불어나고 번창해 갔다. 밤낮 없이 기생집을 드나들며 돈을 허투루 쓰던 바깥 양반도 연화의 얼음 같은 눈빛 앞에서는 길을 펴지 못하고 서당에 나가 글을 읽는 시녀리라도 하며 엎드려 지냈다. 머슴들은 안마님의 영이 떨어지면 불호령이 치는 것보다 더 무서워하며 눈썹이 휘날리도록 발빠르게 움직였다. 넓은 곳간에는 거둬들인 천장까지 가득 쌓였고 무너져가던 가문은 튼튼하게 자리를 잡았지만 그 커다란 기와 집안 어디에도 사람의 따뜻한 숨결이라고는 털끝만큼도 찾아볼 수 없었다. 그러던 어느 날 하늘이 잔뜩 찌푸린 차가운 겨울 오후, 저 멀리 한양 땅에서 낯선 사내 하나가 말발굽 소리를 내며 무거운 소식 한 통을 들고 대문을 두드렸다. 그것은 높은 벼슬아치 집안에서 차갑게 내던지듯 보내온 짧고 무서운 죽음의 알림장이었다. 앳된 명옥이 그 무자비하고 참혹한 시집살이와 지독한 굶주림을 끝내 이겨내지 못하고 캄캄한 광 속에서 피를 토하며 억울하게 숨을 거두었다는 끔찍한 비보였다. 구름 위로 솟아오르려던 늙은 어미의 어리석은 헛된 꿈이 결국 딸의 목숨을 앗아가는 가장 날카로운 칼날이 되어 돌아왔다. 소식을 전해 들은 늙은 시어머니는 비명조차 지르지 못하고 두 눈을 허옇게 뒤집으며 방바닥으로 털썩 고꾸라졌다. 메마른 두 눈에서는 붉은 피눈물이 하염없이 주르륵 흘러내려 낡은 옷깃을 처참하게 적셨다. 그녀는 두 주먹으로 제 가슴을 쾅쾅 내리치며 얼어붙은 방바닥을 손톱이 빠지도록 박박 긁어댔다. 내가 죽였다. 내가 내 손으로 고운 딸을 끔찍하게 죽였어. 하며 울부짖었다. 며느리를 짐승 잡듯이 짓밟으며 하나뿐인 딸을 오만하게 가르쳤고 그 더러운 교만함이 결국 딸의 숨통을 가장 빨리 끊어버렸음을 누구보다 뼈저리게 깨달았다. 늙은 어미의 미칠 듯한 슬픔은 단순한 눈물이 아니라 지독하고 무서운 저주가 되어 남은 스스로의 썩은 목숨마저 남김없이 갉아먹기 시작했다. 핏덩이를 잃은 어미의 절규가 빈 마당을 처량하게 맴돌았다. 남의 집 귀신이 되었다는 싸늘한 핑계로 가엾은 딸의 얼어붙은 주검조차 친정집으로 돌아오지 못하고 그 먼 구석에서
아무렇게나 땅에 묻혀버렸다. 늙은 어미는 시집가기 전 딸이 입고 웃던 고운 비단옷을 가슴에 끌어안고 며칠 밤낮을 짐승처럼 울부짖으며 물 한 모금조차 넘기지 못했다. 모진 악행으로 버텨오던 여인의 질긴 숨줄도 마침내 서서히 끊어지고 있었다. 숨이 넘어가기 직전 칠흑같이 어두운 밤, 늙은 시어머니는 부들부들 떨리는 앙상한 손을 힘겹게 뻗어 곁에 앉은 연화의 치맛자락을 애처롭게 잡으려 했다. 나를 제발 용서해다오 하는 끔찍한 뉘우침의 말이 메마른 목구멍까지 컥컥 차올랐지만 끝내 밖으로 뱉어내지 못한 채 숨이 파섰다. 그녀는 두 눈을 부릅뜬 채 끔찍한 공포 속에 숨을 거두었다. 낡고 더러운 이불 위로 쓰러진 늙은 어미의 까뒤집힌 두 눈동자에는 죽어서도 결코 풀리지 못할 지독한 한과 소름 끼치는 두려움이 시커멓게 서려 있었다. 연화는 아주 차갑고 무심한 눈빛으로 허공을 떠도는 시어머니의 끔찍한 마지막 꼴을 가만히 내려다볼 뿐 한 방울의 눈물조차 흘리지 않았다. 지독하게 어긋났던 끔찍한 매듭이 드디어 차갑게 잘려나갔다. 시끌벅적함 하나 없는 조용하고 스산한 장례를 모두 치르고 난 뒤 연화는 홀로 텅 빈 마루에 앉아 하늘에서 하염없이 쏟아지는 차가운 흰눈을 묵묵히 바라보았다. 마당 한가운데 잎을 모두 떨구고 앙상하게 서 있던 마른 나무가지 위로 눈송이들이 마치 하얀 꽃잎처럼 차곡차곡 무겁게 쌓여가고 있었다. 모든 더러운 자국들이 눈 밑으로 사라졌다. 그녀는 품속 깊은 곳에서 조용히 낡고 둥근 쇠거울 하나를 꺼내어 들었다. 시집 오던 날 낳아주신 어머니가 쥐어주었던 수없이 많은 억울한 눈물 자국으로 얼룩진 낡은 거울이었다. 거울 속에 비친 연화의 얼굴은 더 이상 서럽게 울고 있지 않았다. 그렇다고 세상을 다 가진 듯 한바구음을 짓지도 않았다. 그저 오랜 비바람을 견뎌낸 고목처럼 단단했다. 거친 풍파를 묵묵히 이겨낸 사람만이 가질 수 있는 얼음장같이 고요하고 서늘한 낯빛이 거울 속에서 흔들림 없이 빛나고 있었다. 연화는 입술을 달싹이며 속으로 아주 낮고 무겁게 읊조렸다. 남의 피눈물을 쥐어짜 낸 자에게 내리는 무서운 인과응보는 결코 사람의 소나귀에서 억지로 만들어지는 것이 아니라 저 높고 차가운 하늘이 묵묵히 내려주는 것임을 말이다. 참된 복수란 내 손에 더러운 피를 묻히며 날선 칼을 휘두르는 것이 결코 아님을 깨달았다. 모진 비바람 속에서도 꺾이지 않고 끝끝내 살아남아 그 끔찍하고 참혹한 무너짐을 두 눈 똑바로 뜨고 샅샅이 지켜보는 것만이 가장 잔인하고 서늘한 가품임을 연화는 뼈저리게 알게 되었다. 거친 겨울바람이 불어와 처마 끝에 매달린 쇠조각을 땡그랑 울렸다. 그 날카롭고 처량한 쇠소리가 마치 먼 곳에서 억울하게 죽어간 명욱의 넋이 우는 소리 같기도 하고 끝내 두 눈을 감지 못한 시어머니의 끔찍한 비명소리 같기도 했다. 연화는 거울을 다시 품속에 깊숙이 집어넣고 마루에서 천천히 일어나 따뜻한 방 안으로 조용히 걸음을 옮겼다. 굳게 닫히는 문틈 사이로 몰아치던 핏빛 수레바퀴도 마침내 멈추어 섰다.